ขอนอบน้อมแด่องค์พระรัตนตรัยแก้วเจ้าตังสามประการ ตี้เป๋นตี้เปิ้งอันสูงสุดของหมู่เฮาจาวพุทธตังหลาย ขอกราบไหว้สามายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจารย์ตุ๊เจ้าพระเณรจุรูปจุตน ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้ติดตามกับรายการธรรมะกำยองกับตุ๊เจ้ายองป่าซาง เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่งแล้ว เจ๊าวันนี้ก็ตรงกับวันเสาร์ตี้ 24 มกราคม 2569 นับวันนับคืน กำเดียวก็วัน กำเดียวก็คืน ใก้จะสิ้นเดือนแหมละ ศรัทธาญาติโยมตังหลาย เหลือบ่กี่วันเอง เจ๊าวันนี้เฮาก็มาตักตายกับศรัทธาญาติโยมกั๋นเป๋นประจ๋ำกับรายก๋านของเฮา ติดต๋ามรามโต้ยเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไปเรื่อยๆ เน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย เป๋นกู้เป๋นกีมกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไปใน ตึงวันนี้เฮาก็มีแต่ก๋ำลังใจ๋หื้อซึ่งกั๋นและกั๋น เป๋นก๋านตี้เฮาได้มาจ้วยกั๋น แล้วก็ได้มาพบปะอู้เอ่ยกั๋น แก้ง่อมแก้เหงากั๋นเนาะ ศรัทธาญาติโยมตังหลาย รายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบางกอก ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจนถึง 10 โมง 2 ชั่วโมงเต็มๆ ตี้เฮาจะได้อู้ได้เอ่ยได้พบปะกั๋น มีหยังเฮาก็ไปก้อนไก้เอามาอู้มาเอ่ยมาเล่าสู่กั๋นฟัง ศรัทธาญาติโยมอี่ป้ออี่แม่ ก็เป๋นประจ๋ำ ใผผ่อตังรายก๋านตังช่องยูทูบ หรือว่าเฟซบุ๊ก กลุ่มไลน์ต่างๆ ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป หรือว่าฟังตังวิทยุ คลื่น 104 วัดฝายหินของเฮา หรือว่าเครือข่ายต่างๆ ก็ต๋าม ก็ฟังแล้วก็สามารถก้อนไก้เอาสิ่งดีๆ งามๆ ไปบอกลูกสอนหลานได้ พออย่างน้อยหรือว่านำไปปรับใจ๊ในชีวิตของแต่ละวันของเฮาก็ได้เนาะ ศรัทธาญาติโยมตังหลาย เพราะว่าก๋านฟังธรรมะ บ่ว่าครูบาอาจ๋ารย์ รูปใดต๋นใดตี้เปิ้นได้นำธรรมะมาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น เฮาก็ก้อนไก้เอาสิ่งดีๆ งามๆ ไปปรับใจ๊กับชีวิตในประจ๋ำวันของเฮา ตึงวันนี้เปิ้นถึงบอกว่า มันบ่มีอะหยังเต่งแต๊แน่นอน มันเปลี่ยนแปลงไปตลอดเวลา ก๋านตี้เฮาได้ฟังธรรมะ เฮาก็สามารถนำเอาธรรมะเนี่ยไปปรับใจ๊ในชีวิตของเฮา เต้ากับว่าเฮาได้ฮู้ตันโทถึง เฮาก็จะได้แก้ไขหรือว่าป้องกั๋นได้ในหลายๆ อย่าง เพราะบ่าเดี่ยวนี้บ้านเมืองตึงวันนี้มันก็มีหลายๆ อย่างเปลี่ยนแปลงไปเรื่อยๆ มันบ่อยู่เหมือนเก่าเหมือนหลัง อันใดตี้มันมาใหม่ๆ เฮาบ่เกยฮู้เกยหัน เฮาก็ต้องมาปรับเอา มาปรับจิตปรับใจ๋ของเฮา ปรับเนื้อปรับโตของเฮา อย่างบ่าเดี่ยวนี้อากาศมันก็เปลี่ยนแปลงไป ต๋อนหัวค่ำก็ฮ้อนนี่ปวด หัวค่ำนี่ฮ้อนอยู่ ประมาณ 2 ทุ่ม 2 ทุ่ม 3 ทุ่มนี่ยังฮ้อนอยู่นะ เผลอเจ๊ามาสัก 6 โมง 7 โมง 8 โมงเจ๊านี่เริ่มหนาว อากาศมันจึงเปลี่ยนแปลง หมุนเวียนเปลี่ยนไป ถึงบอกว่าเฮาต้องปรับโตปรับใจ๋ของเฮาหื้อดี โดยเฉพาะสุขภาพร่างกาย เฮาต้องพยายามวอร์ม หรือว่าพยายามอุ่นเครื่อง เนี่ย เปิ้นฮ้องว่าอุ่นเครื่องกับโตเฮา อุ่นร่างกายของเฮาหื้อดี อุ่นอย่างใดก็คือดูแลสุขภาพ เวลาจะนอนเฮาก็พยายามเอาผ้าปิดหน้าอก ปิดหน้าต๊องหื้อละเอกละอ่อน สมัยแต่ก่อนนี่เปิ้นอั้นลูก ก่อนนอนนี่เปิ้นตึงเอาผ้าปิดหน้าอก ปิดสะดือ ปิดไอ้หน้าต๊อง บ่หื้อลมมันโกก ลมมันเข้า มันก็เลยก๋ายเป๋น เปิ้นว่ามันจะเป๋นหวัดเป๋นไข้ นี่ละอ่อนยิ่งภูมิ ละอ่อนกับคนเฒ่านี่ภูมิต้านทานนี่มันอ่อน เพราะฉะนั้นเนี่ย เฮาต้องดูแลสุขภาพร่างกายของเฮาหื้อดีตี้สุด บ่เจ็บบ่ป่วยบ่ไข้ เป๋นลาภอันประเสริฐ ก่อนมันเจ็บมันไข้มันป่วยมา เฮาก็ฟั่งไปฮักษา เฮาต้องดูแลฮักษา ระหว่างตี้เฮาอยู่ปกติอยู่ เฮาก็เอ็กเซอร์ไซส์เนี่ย ก็คือออกร่างกาย ตื่นเจ๊ามาก็สะบัดแข้งสะบัดขา ยืดเส้นยืดสาย บิดขี้คร้านนะ เหมือนคนบ่าเก่าเปิ้นว่านะ บิดขี้คร้านนะ บิดซ้ายบิดขวานี่ หื้อยืด หื้อเส้นเอ็นมันยืด หื้อเส้นเอ็นมันยืด มันได้คลายโต เพราะเวลานอนนี่มันพักผ่อน อันเปิ้นว่าพักผ่อน พักผ่อนก็คือปล่อยกู้สิ่งกู้อย่างไปต๋ามธรรมชาตินะ หลับสบาย บางคนก็นอนบ่หลับก็มี ก็มันแล้วแต่ ถ้าคนตี้มีอะหยังในสมองในหัว เป๋นก้ำกึ๊ดมันตึงนอนบ่หลับเนี่ย มันตึง ปิ้นซ้ายปิ้นขวา บางคนก็เป๋นธรรมชาติ ก็คือแก่โตมาเริ่มนอนบ่หลับละ เริ่มระแวงละ นอนปิ้นซ้ายปิ้นขวา อย่างใดก็บ่หลับ อันนี้ก็ว่าไปต๋ามสภาพของแต่ละบุคคลแต่ละท้องที่เนาะ เพราะฉะนั้นสำคัญที่สุดคือร่างกาย จะไปหื้อมันได้เจ็บไข้ได้ป่วย ก็มันเจ็บไข้ได้ป่วย เฮาก็ฟั่งไปหาหมอไปฮักษาเฮ บ่ต้องไปรอ บ่ต้องไปโก๋หมอ บางคนก็ เปิ้นหื้อไปตรวจสุขภาพ ไปดู เยอะ ก่อนไปเดี๋ยวมันจะเพิ่มมาหลายโรคละ บางคนก็กึ๊ดอย่างอั้น แต่เพิ่มมาฮู้กิ่งแหมกำนึ่ง โอ้ เยะ แก้ไขยังบ่ได้ละ อย่างอั้นก็มี เพราะฉะนั้นเฮาก็ต้องหมั่นออกยืดเส้นยืดสาย คนญิงคนเฒ่าคนแก่ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย พยายามเตียวให้พอง กงก็กงก้วย ลุนตะลุกนี่นะ โอ้ จะลุกทีเอ้ย จะนั่งทีก็โอ้ย นะ อันนี้ก็ต้องพยายามออกกำลังกาย ก็เฮายิ่งไปต๋ามขี้คร้านมันน่ะ มันก็บ่ได้ต๋ามตี้ว่า โอ้ ลุกก็โอย เจ็บก็โอย ตึงบ่ลุกบ่นั่งละ ตึงบ่ลุกละนั่งอย่างเดียว เอาไปเอามาก็ เดี๋ยวก็จะเป๋นหนักเหลือเก่า เพราะเลือดลมเฮามันหมุนเวียน มันต้องหมุนเวียนตลอดเวลา เหมือนเครื่องจักรอะ ต้องมีน้ำมันหล่อเลี้ยง คนก็ต้องมีเลือดหื้อมันหมุนเวียนไป ร่างกายมันถึงจะได้แข็งแรง ก็เฮาบ่ออกกำลังกายเลย หรือว่าบ่เตียวเลย บ่ลุกเลย รอหื้อเปิ้นมานั่งปกนั่งลุกนั่งนี่ บ่พยายามโตเก่ามันก็บ่ได้ เฮาก็ต้องฝืน บางครั้งเฮาก็ต้องฝืน ก็เพื่อสุขภาพของเฮา เฮาต้องฮักโตของเฮาเอง ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ วันนี้เฮาก็ได้มีข่าวประชาสัมพันธ์มาบอกมากล่าวกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่ง ศรัทธาญาติโยมตังหลาย เอ้า วันนี้ตี้วัดพระพุทธบาทตากผ้า พระอารามหลวง อำเภอป่าซาง จังหวัดละปูนของเฮา เปิ้นมีพิธีพระราชทานเพลิงศพ พระเดชพระคุณพระเจ้าคุณพระพุทธบาทพิทักษ์ หรือว่าท่านชวลิต จารุวรรณโณ นี่ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า เปิ้นได้มรณภาพไป วันนี้เป๋นวันห้างวันดาเน่อ ศรัทธาญาติโยม บ้านใก้บ้านฮิม หรือว่าลูกศิษย์ลูกหาของท่านเจ้าคุณก็ขอเจิญเจริญปอนกั๋นได้เน่อ ไปโฮมงานกั๋น วันนี้เปิ้นห้างเปิ้นดา วันพูกวันตี้ 25 ตรงกับวันติ๊ด ก็จะเป๋นพิธีพระราชทานเพลิงศพพระเดชพระคุณเจ้าคุณพระพุทธบาทพิทักษ์ ก็ในวันนี้ห้างดากั๋น ใผตี้ยังบ่ได้มา เปิ้นเปิดมาตั้งแต่วันตี้ 19 นะ จ๋นเถิงวันตี้ 25 วันตี้ 25 วันสุดท้าย ตะคืนอาตมาภาพก็ได้ไปเป๋นองค์สวดพระอภิธรรม ก็ขอเจิญกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ขอเจิญเจริญปอน มาโฮมกิ๋นโฮมตาน มาเอา ใผมีโฮงตานหยังก็เอามาโฮมกั๋นได้เนาะ ใผมีโฮงตานก็เอามาโฮมกั๋นได้ หรือว่าจะมาโฮมเป๋นเจ้าภาพผ้าไตร ต๋อนนี้เฮาก็ยังเปิดฮับกั๋นอยู่ ติดต่อในวัดเลยเนาะ ไปตี้วัดพระพุทธบาทตากผ้าได้ นี่ก๋างวันก๋างคืน ก๋างวันก็มีสวดธรรมนิยามนะ ครูบาอาจ๋ารย์ 64 รูป 65 รูป จะมาเจริญพุทธมนต์ธรรมนิยาม ก็ในช่วงก๋างคืนก็จะเป๋นสวดพระอภิธรรม หากศรัทธาญาติโยมวางเว้นจากภารกิจก๋านงานแล้ว ใค่มาโฮมงาน ใค่มาโฮมเป๋นเจ้าภาพผ้าไตร เจ้าภาพโหลเงิน ไม้โหล หรือว่าดุนโหลเงินโหลทองนี่นะ ก็มาแจ้งความจำนงกั๋นได้ หรือว่าจะมาปู๋จาผ้าบังสุกุล ผ้าบังสุกุลนี่ ก็ขอเจิญเจริญปอนมาแจ้งความจำนงกั๋นได้ ตั้งแต่ต๋อนเจ๊า ต๋อนเจ๊าเปิ้นก็มีก๋านบิณฑบาตหรือว่ากุมบาตร จากนั้นก็วันค่ำก็จะมีโฮงตาน โตยจะมีศรัทธาญาติโยมเข้ามาเยี่ยมมาชมมาไว้อาลัย โฮมไว้อาลัยกั๋น ก็ขอเจิญเจริญปอนกั๋นได้เนาะ กำหนดพระราชทานเพลิงในวันตี้ 25 ก็คือวันติ๊ดวันพูกตี้จะถึงนี่แหละ หากศรัทธาญาติโยมยังบ่ตันได้มาเต๊อะ หรือว่า โอ้ ยังกำหนดแน่นอนอย่างใดก็ต๋ามตี้บอกไปว่า วันนี้เป๋นวันห้างวันดา หากศรัทธาญาติโยมใค่มาโฮมบุญ โฮมเป๋นเจ้าภาพ ก็มากั๋นได้เลยเนาะ ต๋อนนี้ก็อากาศก่ำลังดี วันค่ำเนาะ หรือว่าจะเอาโฮงตานมาก็มาแจ้งความจำนงกั๋นได้ตี้หน้างานเลย ยกมาแล้วก็มาแจ้งความจำนง ก็จะมีพิธีกร ก็มีโฆษก คอยประชาสัมพันธ์ ไปแจ้งความจำนงกั๋นได้เนาะ หรือว่าใผจะโฮมเป๋นเจ้าภาพอย่างใดก็ไปจดเอาลายหมายเอาจื้อ ไปจดเอาลายหมายเอาจื้อแจ้งความจำนงกั๋นไป ต๋อนนี้เฮาก็ยังจะมีคณะกรรมการ เจ้าหน้าที่คอยดูแล คอยอำนวยความสะดวกหื้อศรัทธาญาติโยมกั๋น ก็ขอเจิญเจริญปอนกั๋นได้ วันนี้วันห้างวันดา วันพูกจะเป๋นวันพระราชทานเพลิงศพของพระเดชพระคุณพระพุทธบาทพิทักษ์ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวง ก็ช่วยประชาสัมพันธ์และก็บอกกั๋นต่อๆ กั๋นไปเนาะ มีวันนี้และก็วันพูกแหม เหลือ 2 วันสุดท้ายเนาะ ศรัทธาญาติโยมตังหลาย ก็ฝากบอกฝากประชาสัมพันธ์กั๋นไปตวย ก็ได้บอกได้กล่าวได้ประชาสัมพันธ์กั๋นไปละ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพก็จะได้นำเอาข้อคิดปกิณกะต่างๆ มาอู้มาเอ่ยหื้อศรัทธาญาติโยม มาเล่าสู่ศรัทธาญาติโยมเป๋นข้อคิดเป๋นแนวคิด และหื้อเฮาฟังแล้วก้อนใก้เอาสิ่งดีๆ งามๆ นำไปปฏิบัติ หรือก็ไปบอกไปกล่าวต่อ ก็จะได้เป๋นบุญกุศลกับตั๋วเฮาเองตวย วันนี้ได้หยิบยกเอาเรื่องของคนตี้ชอบสันโดษนะ คนตี้ชอบสันโดษ มันเป๋นอย่างใดพ่อง บางคนนี่เอาแต่ไปมองคน ดูคนหันเปิ้นเก็บเนื้อเก็บตั๋ว ก็ว่ากั๋นไปต่างๆ นานา โดยบ่ฮู้ว่าในใจ๋เปิ้นกึ๊ดอย่างใด เหตุผลของเปิ้นคืออะหยัง นี่ เฮาต้องมองต้องแยกแยะ บ่ใจ้หันเปิ้นว่าหยังก็ว่าตวย หันเปิ้นเยียะ บางครั้งก็กึ๊ดไปเอาเองแหละ หันเปิ้นอยู่ในโลกส่วนโตของเปิ้น ในบางครั้งบางสิ่งบางอย่าง เฮาก็โมเมเอาเอง กึ๊ดเอง เออเอง โดยตี้บ่ฮู้ธาตุแท้ หรือว่าบ่ฮู้เรื่องแต๊เรื่องจริง โมเมเอาไปก็อู้กั๋นไป ก็เล่ากั๋นไป ก็เป๋นเรื่องเป๋นราว ชีวิตของคนสันโดษนี่ มันส่วนมากจะเป๋นคนตี้อยู่ในวัยตี้เข้ามาบ่ายคล้อย หรือว่าในวัยของเริ่มเบื่อหน่ายกับกู้สิ่งกู้อย่างมัน คนประเภทนี้เปิ้นฮ้องว่า นึ่ง บ่ได้เป๋นคนตี้เกลียดสังคม แต่แค่ชอบความสงบมากกว่าความวุ่นวาย มันก็จริง ศรัทธาญาติโยมตังหลาย บางครั้งบางสิ่งบางอย่าง เฮาก็เบื่อเหมือนกั๋นนะ หรือว่าอี่ป้ออี่แม่ก็ต้องเกยเบื่อหน่ายในหลายๆ อย่าง บางครั้งนี่เฮาได้ผ่านมาหลายๆ อย่างแล้ว กู้สิ่งกู้อย่างเฮาผ่านมา มันเถิงจุดจุดนึ่งตี้เฮาเกิดอาก๋านตี้เบื่อหน่าย บ่อยากได้ อยากมี อยากอะหยังต่างๆ นานา เพราะฉะนั้นต่างคนต่างก็มีเหตุผลของแต่ละคน เฮาบ่ดีไปติ ไปตาย ไปว่า ไปโมเม อู้เอง เออเอง กึ๊ดเอง คนประเภทนี้เป๋นคนตี้ชอบอยากอยู่คนเดียว แค่ต้องก๋านความสงบมากกว่าความวุ่นวาย หลายเรื่องหลายราวนี่ เฮาเกยผ่านมานี่ เฮามาทบทวนผ่อ มันมีหลายเรื่องหลายราว มันวุ่นวะวุ่นวาย อู้ ปวดสมอง หลายอันหลายอย่าง อาตมาภาพก็เหมือนกั๋นเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เหมือนกั๋นนะ บางครั้งนี่กึ๊ดไปกึ๊ดมา อู้ เบื่อหน่ายหลายๆ สิ่งหลายๆ อย่าง ใค่ป๋ง ใค่ป่อย ใค่วางไป ปู๊นน่ะ เข้าไปอยู่ในป่าในดอยตี้บ่มีใผนะ มีเสียงนกเสียงกา ฟังเสียงใบไม้ เสียงลม เสียงนกเสียงกา หยัง เสียงวอกเสียงกาอยู่ในป่าในดอย แต่นะ บางครั้งนี่ มันเหมือนกับว่า บ่ใจ้ว่าเฮาท้อหรอกนะ แต่มันเหมือนกับว่าเฮาเบื่อหน่ายความวุ่นวายในสังคม อันน่ะ สังเกตบ่ เปิ้นถึงว่ามีพระธุดงค์ ตี้ธุดงค์นี่เปิ้นชอบปลีกวิเวก ปู๊น หนีเข้าไปอยู่ในป่าในดอยในถ้ำ ไปผ่อค้างคาว ผ่อนกผ่อหนูปู๊น มันถึงจุดจุดนึ่ง เฮาจะฮู้แล้วก็จะเข้าใจ๋เอง เนี่ย เปิ้นว่าคนประเภทนี้บ่ใจ้เป๋นคนว่ารังเกียจสังคม แค่ชอบความสงบมากกว่าความวุ่นวาย บุคคลข้อตี้สอง บุคคลตี้ชอบสันโดษคือบ่ชอบแข่งกับใผ บ่กดดันโตเก่า นิสัยคือเป๋นคนดี คนประเภทพวกเนี้ย ใผได้ดีก็ยินดี อนุโมทนาสาธุไป หันเปิ้นได้ หันเปิ้นถูกรางวัลที่หนึ่งก็ อุ๊ย ต้องซื้อหื้อได้ ต้องเอาหื้อได้ ต้องเอาชนะเปิ้นหื้อได้ ฉันต้องเป๋นหนึ่ง ฉันจะต้องดัง ฉันจะต้องต่างๆ นานา คือเปิ้นฮ้องว่ากดดันโตเก่า ความกดดันโตเก่าก็สร้างความตุ๊กข์หื้อโตเก่า ลองเฮาป่อยวาง เฮาบ่ไปชิงดีชิงเด่นแข่งขันอะหยังกับใผ ยศตำแหน่งอะหยัง ใผได้ยศตำแหน่ง ลาภยศสรรเสริญต่างๆ เปิ้นได้ดี เปิ้นได้ยศได้ตำแหน่งมา เฮาก็ยินดีกับเปิ้น เป๋นความฮู้ความสามารถของเปิ้น ไอ้เฮาบ่ได้ เฮาบ่มี เฮาก็บ่ต้องไปชิงดีชิงเด่น เฮาอยู่ต๋ามธรรมชาติ ต๋ามธรรมดาของเฮา เฮาก็สามารถใจ๊จีวิตได้ เฮาก็สามารถอยู่ในสังคมได้ เฮาบ่จ๋ำเป๋นจะต้องมีลาภยศสรรเสริญต่างๆ ตี้เอามาเป๋นหัวโขน พอหมดอายุขัยไป หรือว่าหมดปลดเกษียณไป ลาภยศสรรเสริญต่างๆ มันก็หายไป เหมือนกับถอดหัวโขนออกไปนั่นแหละ เพราะฉะนั้นนี่ คนประเภทตี้ชอบสันโดษ จะบ่ชอบแข่งขันกับใผ บ่กดดันโตเก่า ใจ๊จีวิตอยู่อย่างสมถะ อยู่อย่างมีความสุข ข้อตี้สาม ใจ๊จีวิตเรียบง่าย บ่เน้นโอด ภูมิใจ๋ในสิ่งตี้เป๋น และมีความสุขแบบบ่ต้องโชว์ อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย คนประเภทนี้จะเป๋นคนตี้กิ๋นง่ายอยู่ง่าย เป๋นคนเรียบง่าย บ่เลิงนัก บ่เจ้ากี้เจ้าก๋าน บ่เลิงนัก บ่โอดฮู้ โอดฮู้ โอดดี โอดร่ำ โอดรวย โอดลาภยศสรรเสริญ คนประเภทนี้จะเป๋นคนตี้สมถะ ภูมิใจ๋ในสิ่งตี้โตเก่าเป๋น แล้วก็มีความสุขแบบสุขตึงก๋ายตึงใจ๋ คนเฮาจะมีความสุข มีความสบาย บ่ต้องไปโชว์ บ่ต้องไปโอ้อวด โอ้ย ฉันอยู่สุขสบายดี แต่ในใจ๋นี่เต้นตึกตึก ตึกตึก ตึกตึก เฮาก็บ่ฮู้กับเปิ้น แต่คนถ้าเป๋นคนสันโดษแต๊ๆ จะใจ๊จีวิตแบบเรียบง่าย บ่เน้นโอด ภูมิใจ๋ในสิ่งตี้โตเป๋น ปอใจ๋ในสิ่งตี้โตมี แล้วก็ใจ๊จีวิตอย่างมีความสุขแบบบ่ต้องไปโชว์ ไปโอ้ ไปโอด ไปมีหน้ามีต๋า ใค่ได้หน้าใค่ได้ต๋าต่างๆ หน้าต๋าเฮาก็ป้อแม่เฮาหื้อมาแล้ว มันจะดีจะงามจะหล่อบ่หล่ออย่างใด มันอยู่ตี้จิตใจ๋ของเฮา ก่อนจิตใจ๋ของเฮาดีงาม มันก็งามออกมาตึงภายในภายนอก บ่ใจ้ว่า โอ้ย ใค่โอดร่ำโอดรวย มีหน้ามีต๋า แต่โตเก่านี่ปดโตเบื้องหลังนี่ เวอะวะต่างๆ อันนี้บ่ได้เน้นว่าใผ บ่ได้เน็บแนมใผ อู้ไปต๋ามเนื้อผ้านะ ศรัทธาญาติโยมตังหลาย เดี๋ยวหาว่าตุ๊เจ้านี่ชอบมาเน็บแนม จะไปกึ๊ดนัก เฮาอู้ไปต๋ามเนื้อผ้า ต๋ามตี้หันมาเนี่ย ศรัทธาญาติโยมตังหลาย บางคนนะ โอ้ย โตเก่ายังบ่ถึงขั้นตี้จะต้องมาได้ลาภยศสรรเสริญต่างๆ ตี้มันสูงกว่า เกินกว่าโตเก่า แต่เขาได้มาอย่างใดเฮาก็บ่ฮู้ เพราะฉะนั้นแล้วเนี่ย เฮาบ่ต้องไปอยากได้อยากมีอะหยังกับเปิ้น ก่อนของอันใดตี้เป๋นของเฮา ถึงเวลามันก็มาเอง เฮาบ่ต้องไปดิ้นรน เฮาบ่ต้องไปแสวงหา บ่ต้องไปขวนขวาย ไปลู่ไปหยาดเอา เปื้อหื้อมีหน้ามีต๋ามีฐานะ อันนี้มันเป๋นแค่ภายนอก แต่ภายในแต๊ๆ มันเป๋นตุ๊กข์เป๋นฮ้อน สบายก๋าย แต่ตุ๊กข์ใจ๋ นี่ มันเป๋นอย่างอั้น เพราะฉะนั้นเฮาใจ๊จีวิตหื้อเรียบง่าย บ่ต้องไปเน้นโอ้อวด บ่ต้องไปชิงดีชิงเด่นอะหยังกับใผ เฮาอยู่อย่างในสิ่งตี้เฮามี อยู่แบบพอเพียง อยู่อย่างเอี้ยมันมีความสุข และเฮาบ่ต้องไปป่าวประกาศ ว่าฉันรวย ว่าฉันเป๋นคนหล่อ คนดี คนงาม อะหยังต่างๆ คนตี้เปิ้นมีนะ เปิ้นบ่โอ้บ่อวดหรอก ข่มไว้ในฝัก เปิ้นบ่โอ้บ่โอด ไอ้คนโอ้โอดน่ะส่วนมากนะ กึ๊ดเอาเองแล้วกั๋น มาต่อ ข้อตี้สี่ คนประเภทตี้ชอบสันโดษจะเลิกคบคน เลิกคบคนตี้อยู่และสบายใจ๋ คบแล้วสบายใจ๋ สามารถปรึกษาหารือ หื้อข้อคิดกั๋นได้ นี่ บ่ใจ้คบมาเปื้อตี้จะมาล้างผลาญ เปื้อตี้จะมาแต่งตังหลัง เปื้อตี้จะมาเป๋นเปิ้นชั่วคราว พอหมดประโยชน์ มันก็ต๋าย มันก็หายจากกั๋น อันนี้เปิ้นว่าคบแบบหวังผลประโยชน์ นี่ก๋านคบคนมันหลายๆ อย่าง เพราะฉะนั้นคนประเภทตี้ชอบสันโดษจะเป๋นคนตี้เลิกคบคน เปิ้นจะผ่อ จะชั่งน้ำหนักเอา ก่อนคนไหนดีเปิ้นก็จะคบไป คนไหนบ่ดีก็ปล่อยไปต๋ามตางไป ตางใผตางมัน คบด้วยใจ๋ คบด้วยความจริงใจ๋ หื้อสามารถแนะนำหื้อกำปรึกษากั๋นได้ ตึงเปิ้นตึงเฮา บ่มีก๋านเอาเปรียบ บ่มีก๋านแต่งตังหลัง เพื่อผลประโยชน์ของคนอื่น หรือว่าเพื่อผลประโยชน์ของตั๋วเก่า เขาจะเลิกคบคนตี้สามารถร่วมตุ๊กข์ร่วมสุขกั๋นได้ มาข้อตี้ห้า คนตี้ชอบสันโดษเป๋นคนตี้ เรื่องใดตี้บ่ทำหื้อเกิดประโยชน์ เขาก็จะปล่อยผ่านไป บ่ใจ้ว่าเอาเรื่องนั้นเรื่องนี้มาใส่หู เอาเรื่องของจาวบ้าน เอาเรื่องของบ้านใต้บ้านเหนือ บ้านซ้ายบ้านขวา เอามาใส่สมอง เอามายุ่ง เอามาวุ่นวาย เขาจะมีหน้าที่ฟัง ฟัง คิด พินิจพิจารณาแล้ว อันใดตี้บ่เกิดประโยชน์ เขาก็จะปล่อยผ่านไป ฟังหูซ้ายทะลุหูขวาไป บ่เก็บมาใส่สมอง บ่เก็บมากึ๊ด ก็ถือว่ามันบ่เกิดประโยชน์อะหยังขึ้นมา ก็ก๋ายเป๋นลมเป๋นแล้งไป บ่ชอบ อู้ง่ายๆ บ่ชอบยุ่งเรื่องของจาวบ้าน บ่ชอบยุ่งเรื่องของตี้เรื่องบ่เป๋นเรื่อง ไร้สาระ นี่คนประเภทนี้ มาข้อตี้หก ศรัทธาญาติโยมตังหลาย ฮู้จักปอในแบบของโตเก่า บ่อิจฉา บ่เอาชีวิตไปเปรียบเทียบกับใผ นี่ คนตี้ชอบสันโดษจะเป๋นคนอย่างนี้ ฮู้จักปอในแบบของโตเก่า บ่อิจฉา บ่เอาชีวิตไปเปรียบเทียบกับใผ บ่โลนแข่งใผนั่นแหละ เปิ้นจะไปต๋ามสเต็ปของเปิ้น เรื่อยๆ ยิ้มอย่างเดียว ฮู้จักปอใจ๋ในโตเก่า บ่ไปอิจฉาริษยา บ่ไปเอาชีวิตอะหยังไปเปรียบเทียบหยังกับใผ โอ้ย เปิ้นมีตำแหน่ง โอ้ย เปิ้นร่ำเปิ้นรวย โอ้ย เปิ้นหล่อเปิ้นงาม เปิ้นปอใจ๋ในโตของเปิ้น แล้วก็มีความสุขในแบบฉบับของเปิ้น บ่ไปอิจฉาต๋าฮ้อน เปิ้นถูกรางวัลที่หนึ่ง อย่างตี้ผ่านมานี่ก็ ใก้บ้านนี่ แล้วบ่ใจ้ใก้บ้านอย่างเดียว นามสกุลเดียวกับอาตมาภาพนี่แหละ ถูกรางวัลที่หนึ่ง สองใบ ตี้อำเภอป่าซางก็คงฮู้ข่าวกั๋น ก็นามสกุลเดียวกั๋นกับอาตมาภาพ ก็หมู่ญาติโยมมาถาม อาจ๋ารย์ ยังไปแอ่วหาเปิ้น ก็ใค่ไปเหมือนกั๋นนะ กึ๊ดเติงหาเปิ้นเหมือนกั๋นนะ บ่ได้ไปหาเปิ้นเมินละ แต่เฮาบ่ไปหรอก คือเฮาปอใจ๋ในเมื่อเปิ้นโด่งของเปิ้น วาสนาของเปิ้น เปิ้นได้มาก็ดีใจ๋กับเปิ้น ถือว่าเปิ้นได้สร้างบุญกุศลมาหลายภพหลายจาติ เถิงเวลาเปิ้น บุญกุศลมันล้นมันเต็มเปี่ยมมาแล้ว เปิ้นก็ได้ผลตอบแทน บ่ฮู้จาติใดแหละ หลายๆ จาติที่ผ่านมา เปิ้นเกยได้ทำบุญ เกยหื้อตาน บุญกุศลนั้นก็จะส่งผลเปิ้นในจาตินี้ เหมือนกั๋นศรัทธาญาติโยมตังหลาย มันมีเหตุแล้วก็มีผล มีตี้มาตี้ไปเหมือนกั๋น มีเหตุมีผล มีตี้มาตี้ไป เพราะอะหยัง ผลไม้กู้สิ่งกู้อย่าง ยกตั๋วอย่างอย่างว่าลำไย เฮาปลูกต้นลำไย เฮาใค่อยาก เฮาใค่กิ๋น บ่าลำไยบ้านเฮา เฮาต้องเยียะหยัง เฮาก็ต้องไปเพาะก้า เอาก้ามันมา เอาเม็ด หรือว่าเมล็ดมันน่ะมา เอามาปลูก หมั่นโพนดิน หมั่นใส่ปุ๋ย หดน้ำ มันก็เจริญงอกงามจากเม็ดเดียวเนี่ย มันก็เติบโตเจริญงอกงามขึ้นมา เพื่อถึงเวลามันออกดอกออกผล กิ๋นก่อนเป้าว่าบ่แป้บ่ไหวเหมือนกั๋น อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย บุญกุศลก็เฮาได้สร้างได้ทำเอาไว้ หลายภพหลายจาติสั่งสมเอาไว้ มันจะเป๋นแต้มบุญตี้สั่งสม บ่ว่าเฮาจะเกิดภพไหนจาติไหนเมื่อใดก็ต๋าม บุญกุศลก็ยังอยู่ ใผมาลักเอาไปก็บ่ได้ ใผมาจี้มาปล้นเอาก็บ่ได้ ใผจะมาอยู่ใน เอาแก๊งสแกมเมอร์มาดูดเอาบุญเฮาไปก็บ่ได้ บุญใผบุญมัน ใผทำใผได้ บุญทำแตนกั๋นบ่ได้ ทำแตนกั๋นบ่ได้หยังนะ ก็อู้ง่ายๆ เฮาอยากข้าว แต่เฮาบ่มีเวลากิ๋น เฮาไปเอิ้นแหมคนนึ่ง อันกิ๋นข้าวแตนเน่อกำเน่อ อยากข้าว มีเวลากิ๋น แล้วใผอิ่ม ไอ้คนตี้กิ๋นนั่นก็อิ่ม เฮามันจะได้อิ่มเนาะ เหมือนกั๋น ศรัทธาญาติโยม บุญใผใค่ได้ ต้องทำเอง ไปซื้อไปหาเอาต๋ามกาดต๋ามลี กาดนัดกาดถนนคนเดินก็บ่มีขาย ก็บ่มีขาย ไปถามซื้อเอาเต๊อะ ใผว่าเอาไอ้บุญมาใส่ในหาบกะหลากั๋น แล้วก็เตียวมา เอาบุญมาขายเน่อ บุญมาขาย มันก็บ่มีเนาะ ก็บ่เกยหันใผมีขาย เพราะฉะนั้นเฮาต้องทำเอง นี่ เหมือนกั๋น เฮาสั่งสมเอาไว้เมินๆ สั่งสมเอาไว้ทุกภพทุกจาติ บ่ใจ้ว่า โอ๊ย วันนี้หวยจะออก ไปทำบุญให้หน่อย เอาตังค์ไปหยอดตู้ แล้วก็ไปกราบพระประธาน เอาตังค์ไปหยอดซาวนึ่ง กราบพระประธาน และตั้งจิตอธิษฐาน วันนี้ลูกมาทำบุญเน่อ วันนี้หวยออก บอกตรงๆ หื้อกำลอ ขอหื้อลูกถูกหวยรางวัลที่ 1 เน่อ มันเป๋นไปบ่ได้ ศรัทธาญาติโยมตังหลาย มันเป๋นความตี้เปิ้งตังใจ๋บ่ได้ ก่อนบ่ถูกมาก็ไปด่าพระประธาน ไปด่าต้นไม้วะ ด่าหั้นด่านี่ มันแค่เป๋นความสุขตี้เปิ้งตังใจ๋ บุญน่ะมันส่งผล แต่บ่ใจ้ว่าทำปุ๊บได้ปั๊บ อันนั้นการทำปุ๊บได้ปั๊บ ในช่วงมันจะเป็นการที่ว่าเฮาได้สั่งสมบุญไว้หนักแล้ว บุญส่งผลทันทีก็มี แต่บุญเฮายังบ่ถึงเนี่ย ไปทำบุญ 20 นะ ขอถูกรางวัลที่ 1 มันก็เป็นไปบ่ได้ นอกเสียจากว่าบุญมันมาถึงแต๊ๆ อ้าว ก่อนบุญมาถึง ถึงเฮาจะปฏิเสธ เฮาบ่เอา เฮาบ่ นี่มันก็ต้องมาหาเฮาจนได้ ก็อย่างที่งวดที่แล้ว อันนี้ที่เจียงใหม่ ทำงานอยู่ดีๆ เปิ้นเอาหวยมาขายหื้อ มายัดเยียดขายหื้อ เออ บ่เอาเต๊อะ มีตังค์ เอาไปก่อนเต๊อะ เอาไปก่อน บ่เป็นหยัง เอาไปเต๊อะ แปะไว้ก่อนก็ได้ จ๋ำใจ๋เอา หวยออกมาถูกรางวัลที่ 1 นี่ บุญยัดเยียด อย่างที่ผ่านมาเหมือนกัน ที่ว่าเป็นญาติกับอาตมาภาพที่ว่าถูกรางวัลที่ 1 อันนี้ก็เหมือนกัน เปิ้นจะซื้อแหมโตหนึ่ง ตามอายุของเปิ้น จะซื้อใต้ 73 73 บ่มี มีก็ 72 เอาไปเต๊อะ จ๋ำใจ๋เอาไอ้สองคู่ ถูกรางวัลที่ 1 นี่มันเป็นอย่างอั้น เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย การสั่งสมบุญ ทำบุญทำไปเต๊อะ แล้วเวลาเปิ้นได้ ก็ถือว่าเป็นบุญกุศลที่เปิ้นได้สร้างได้ทำเอาไว้ มันยังบ่ถึงคิวเฮาเต๊อะ ก็ใค่หื้อถึงคิวเร็วๆ เฮาก็หมั่นทำบุญหนักๆ หมั่นทำบุญติ๊กๆ บ่ใจ้ว่าตุ๊เจ้านี่มาจุหื้ออันศรัทธาญาติโยมทำบุญด้วยตังค์ บ่ใจ้นะ การทำบุญมันหลายอย่าง ทำได้หลายอย่างหลายอัน ก็อย่างที่เคยบอกไปแล้วว่า ขอหื้อเฮากึ๊ดดี อู้ดี ทำดี ก็เป็นบุญเป็นกุศลอยู่กับบ้านกับจองนะ บุญบ่ได้อยู่ที่วัด ที่ไหนก็ได้ ก็เอาจิตใจ๋ตก เฮามีอยากหื้อตาน อยากจะทำความดี นั่นก็เป็นบุญกุศลนะ นี่ เล็กๆ น้อยๆ อยู่บ้านก็ทำได้ อย่างศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย นั่งฟังธรรมะนี่ก็ได้บุญได้กุศลนะ ก่อนกดไลค์ กดแชร์ กดติดตามโตย โอ้ ซ้ำบุญหนัก บุญหนักอย่างใด ก็คนที่เปิ้นบ่เกยได้ฟัง บ่เกยได้ยิน เปิ้นฟังแล้ว โอ้ ตุ๊เจ้านี่เปิ้นอู้โมนเนาะ โอ้ ตุ๊เจ้านี่เปิ้นอู้ดีเนาะ ฟังแล้วก็ก้อนใก้เอาไปปฏิบัติ จากคนที่บ่เกยฮู้เปิ้นก็ได้ฮู้ เปิ้นบ่เกยได้ยินเปิ้นก็ได้ยิน เปิ้นบ่เกยฟังเปิ้นก็ได้ฟัง และเข้าใจ๋ นี่ก็เป๋นบุญเป๋นก๋านหื้อตาน หื้อตานดัง หื้อธรรมะเป๋นตานนี่ หื้อธรรมะเป๋นตานนี่ชนะกู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย เนี่ยบุญกุศลมันมีทั่วไป อยู่ตี้ว่าเฮากึ๊ดจะทำหรือบ่ทำ บ่จ๋ำเป๋นจะต้องทำบุญ จะต้องเอาตังค์ไปทำบุญตลอด มันบ่ใจ้อย่างอั้น อันนั้นมันเป๋นความพึงพอใจ๋ หรือว่าวัตถุตี้จะนำเอาส่วนตรงนั้นมาบูรณะหรือมาซ่อมแซมต่างๆ ต้องใจ๊ปัจจัย แต่ที่จริงแล้วก๋านหื้อทานเป๋นธรรมะก็เป๋นบุญเป๋นกุศลเหมือนกั๋น เพราะฉะนั้นแล้วเนี่ย เฮาต้องอยู่แบบพอเพียง ฮู้จักอยู่แบบฉบับของโตเก่า เฮาเกิดมาอย่างใด เฮาเป๋นอย่างใด เฮาไปอย่างใด ขอหื้อเฮากึ๊ดดี ทำดี อยู่ อู้ดี ฐานะ หน้าต๋า รูปร่างต่างๆ มันส่วนประกอบ แต่จิตใจ๋เฮางามสะอาด งามภายใน เดี๋ยวภายนอกมันก็ออกมาเอง สังเกตผ่อคนมีบุญ เปิ้นจะมีรัศมีมันเปล่งออกมา เฮาผ่อเฮาฮู้เลย หันไก๋ๆ ผ่อแล้ว โอ้ คนนี้เป๋นคน ผ่อเป๋นคนงามจิตงามใจ๋ มันจึงมีอันอย่างนึ่ง สังเกตผ่อเต๊อะ คนมีบุญน่ะ มันจะเปล่งรัศมีออกมาเอง เพราะฉะนั้น เฮาต้องพอใจ๋ในแบบฉบับของตั๋วเฮา บ่ต้องไปอิจฉาริษยาใผ บ่ต้องเอาจีวิตของเฮาไปเปรียบเทียบกับคนอื่น ใจ๋เฮาก็บ่เป๋นตุ๊กข์ เฮาซ้ำมีความสุขต่างหาก เฮามีความสุขอย่างใด หันเปิ้นได้ดี เฮาก็ยิ้มแย้มแจ่มใส อนุโมทนาบุญกับเปิ้น บุญเกิดจากใจ๋เฮา เฮาก็มีจิตใจ๋ตี้เปล่งงาม มีจิตใจ๋ตี้บริสุทธิ์ ได้บุญได้กุศลไปในตั๋ว อยู่แบบฉบับของเฮานี่แหละ บ่ต้องไปเปรียบเทียบเปิ้น บ่ใจ้หันสุมาอาภัยตวย หันจ๊างขี่ก็ขี่ตวยจ๊าง เฮาต้องผ่อตั๋วเฮา บุญใผบุญมัน ใผสร้างมาอย่างใด ใผทำมาอย่างใด มันก็จะต้องได้อย่างอั้น บาปบุญคุณโทษ เปิ้นฮ้องว่ากฎแห่งกรรม กฎแห่งกรรมนี่ยุติธรรมเสมอ บ่เข้าใผออกใผ บ่ว่าคนจนคนรวย บ่ว่าจะเป๋นคนงามคนหล่อ ยุติธรรมเสมอ ใผทำอย่างใดก็ได้อย่างอั้น จะจ๊าหรือเร็ว มันอยู่ตี้ก๋านกระทำของแต่ละคนสร้างเอาไว้ เพราะฉะนั้นใผใค่ถูกรางวัลตี้นึ่ง หมั่นทำบุญเอาไว้หนักๆ หมั่นทำความดีไว้หนักๆ นี่ ก่อนบอกว่าหมั่นทำบุญนี่เข้าใจ๋กั๋นว่า ตุ๊เจ้านี่มาจุหื้อเสียตังค์เลยเนาะ จะไปกึ๊ดอั้น แค่กึ๊ดก็เป๋นบาปแล้ว อย่างตี้บอก บุญทำได้กู้สิ่งกู้อย่าง บุญคือความดี เฮาสามารถสร้างความดีได้ ขอหื้อเฮาแป๋งจิตใจ๋ตี้สะอาด จิตใจ๋งาม งามตึงภายนอกภายใน มาข้อตี้เจ็ด คนสันโดษนี่ชอบเป๋นคนตี้เลือกความสงบตางใจ๋ มากกว่าก๋านเอาชนะคนอื่น อันนี้ก็เป๋นเรื่องจริง ศรัทธาญาติโยม เป๋นคนชอบเก็บโตสงบ บ่ไปทะเลาะเบาะแว้ง บ่ไปกระแนะกระแหน บ่ไปอะหยัง คืออู้ซื่อๆ ว่า ชอบสันโดษอยู่คนเดียว แต่บ่ใจ้ว่าโลกส่วนโตสูงนะ แต่คือเปิ้นชอบความสงบตางใจ๋ ชอบฟัง นั่งอยู่คนเดียวก็ฟังธรรมะไป ฟังตุ๊ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรเปิ้นอู้เปิ้นเอ่ย เปิ้นเตสน์ เปิ้นมาบรรยาย นี่ หรือบางคนก็ฟังวิทยุไป ก็นั่งสมาธิทำใจ๋ไป เนี่ย เปิ้นฮ้องว่าเป๋นคนตี้สันโดษ ชอบความสงบตางใจ๋ บ่ชอบความวุ่นวาย ชอบเก็บเนื้อเก็บโต บ่สุงสิงหยังกับใผ บ่ใจ้เปิ้นเป๋นคนหยิ่ง หรือว่าเป๋นคนตี้โลกส่วนโตสูง จริงๆ แล้วคืออยากสงบ จิตสงบใจ๋ ก่อนวุ่นวายนัก มันก็เริงนัก ก่อนเฮาวุ่นวายน้อยลง เริงกู้สิ่งกู้อย่างมันก็จะน้อยลง เบาบางไป สังเกตบ่ล่ะ ยิ่งเอาไปฮู้จักคนนักก็มากเริง บ่ต้องไปฮู้จักคนนัก เอามอกเอาคนตี้ว่าสามารถเป๋นคนตี้แนะนำหื้อคำปรึกษา ปรึกษาหารือกั๋นได้ ไว้ใจ๋กั๋นได้ คนสองคน มันมีกามากว่า มีเจ้าหมู่หรือมีคนนัก ฮู้จักคนนัก ฮู้จักคนนัก มันเหมือนหว่านแห มีตึงดีบ่ดีปะปนกั๋นไป เอาไปเอามา เอาเรื่องวุ่นวายอย่างมาต่างๆ นานามาหื้อเฮา เพราะฉะนั้นการมีเปิ้นหรือว่ามีคนฮู้จักน้อย หรือว่าบ่กี่คนก็ปอละ แต่หื้อมันเป๋นโหกะทิ เลิกคบคนตี้ไว้ใจ๋ได้ มีหยังปรึกษาได้ มีเรื่องหยังอู้จ๋ากั๋นได้ บ่ใจ้มีเปิ้นแล้วก็คบ คบเปิ้นแล้วมันยืมเงินอย่างเดียว อันนี้ก็บ่ไหวเหมือนกั๋นเนอะ จากเปิ้นก๋ายเป๋นศัตรูไป เวลามายืมเฮานี่ หน้าอ่อนต๋าอ่อน อู้หวานแล้วหวานเนี่ย หมดปะลนหนาโลดโลด พอจะเอาคืนนี่ เฮาต้องไปกราบไปไหว้ไปขอเต๊อะ ขอเต๊อะ มันเป๋นอย่างอั้น คนประเภทชอบสันโดษ ชอบความสงบตั้งใจ๋มากกว่าการไปเอาชนะคนอื่น บ่ต้องไปข่มไปวางก้ามต่างๆ นานา เพื่อที่จะเอาชนะคนอื่น ฉันต้องเป็นหนึ่ง ฉันจะต้องหนึ่งเดียวเท่านั้น คนอื่นจะมาล้ำหน้าบ่ได้ ชิงดีชิงเด่น มาข้อสุดท้าย ศรัทธาญาติโยมตังหลาย เป๋นคนฮู้จักปอ บ่โลภและบ่อยากได้ของคนอื่น ก็อย่างที่บอกว่า เป๋นคนตี้อิ่มโต บ่อยากไปชิงดีชิงเด่น บ่อยากไปโลภอำเอาของคนอื่น ตี้บ่ใจ้ของโตตน ก็อย่างที่บอก อะหยังตี้เป๋นของเฮามันตึงมา หลีกเลี่ยงอย่างใดมันก็ตึงมา อันใดตี้มันบ่ใจ้ของเฮา ล่นโตยหาก็ตึงบ่ได้ ตึงบ่ปะ ตึงบ่มี อันใดตี้เป๋นของเฮา ถึงเวลามันมาเอง เพราะฉะนั้นต้องฮู้จักปอ บ่โลภ บ่อยากได้ของคนอื่น ใจ๊จีวิตแบบสมถะ สงบ เนี่ย ตึงหมดตึงมวลตี้ได้นำมาอู้มาเล่าสู่ศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยได้ฟังกั๋น แปดข้อนี่ คือเป๋นนิสัยของคนตี้ชอบสันโดษ มันถึงจุดจุดหนึ่งอะ ถ้ามันอิ่มโตมาแล้ว มันก็เลยอยากสันโดษ เบื่อไปหมดกู้สิ่งกู้อย่าง บ่อยากได้ อยากมี อยากเอาอะหยังกู้สิ่งกู้อย่าง อยากอยู่เงียบๆ อยากอยู่คนเดียวแบบสันโดษสันโดษ เนี่ยก็เป๋นข้อคิดหื้อศรัทธาญาติโยมลองนำไปก้อนใก้ไปคิดพิจารณาผ่อ ว่าแปดข้อตี้อู้มานี่ เฮามีข้อใดพ่อง ตี้มันตรงกับใจ๋เฮา ก็แสดงว่าเฮาเริ่มเบื่อหน่าย เริ่มอยากเป๋นคนสันโดษ มีหลายกู้ เกยหันมาเนี่ย ศรัทธาญาติโยมตังหลาย โอ้ย แต่ก่อนนี่เปิ้นทำมากู้สิ่งกู้อย่าง ต่างๆ นานา โดนมาหมด พอมาถึงจุดจุดหนึ่ง อายุเข้าหลัก 60 70 ขึ้นไปนะ อยากสันโดษ เปิ้นฮ้องว่ามันถึงจุดอิ่มโต บ่าเดี่ยวนี้ ป่อยหื้อลูกเมียอยู่บ้าน หาทำมาหากิ๋นต๋ามประสาไป ใผมีหน้าตี้หยังก็เยียะไปทำไป แต่ตั๋วเก่าบ่ได้บวชนะ แต่ไปฝึกสมาธิ ทำสมาธิ อยู่ปุ้น อยู่ในวัดตี้ในป่า ผู้คนบ่นัก วัดบ่ดัง วัดน้อย อยู่ในป่า หรือว่าสำนักสงฆ์นั่นแหละ ไปเป๋นลูกศิษย์เปิ้น กางเต็นท์เนี่ย นั่งสมาธิ ทำสมาธิ นั่นคือเปิ้นอยากใจ๊ชีวิตแบบสันโดษในบั้นปลายชีวิต และชีวิตเปิ้นก็มีความสุขนะ คนในบ้านนี่แหละ เปิ้นไป บ่าเดี่ยวไปได้เดือนป๋าย เปิ้นบอกไปเข้ากรรม เข้ากรรมโตเปิ้น ก็อนุโมทนาบุญโต เนี่ย คนเฮาเนี่ย ชีวิตคนเฮา เกิดมาเฮาก็มาโตเปล่า ต๋ายไปมันก็บ่ได้อะหยังสักอย่าง มีกะบุญกะบาป เปลี่ยนภพเปลี่ยนชาติไปก็มีกะบุญกะบาปทั้งนั้นนะ เพราะฉะนั้นเฮาจะไปตัณหา ไปอยากได้อยากมี ไปขวนขวายหาต่างๆ นานา จ๋นโตเก่านี่ โอ้โห ก็บ่ได้อยู่ได้ยัง หาความสุขคือโตเก่าบ่มี เปิ้นฮ้องว่าทรมานโตเก่า เอาหมอกปอกิ๋นปออยู่ บางคนก็บอก ก็บ่หิบ่หาละลูกหลานน่ะ หิหาไว้หื้อลูกหื้อหลาน มันก็ถูก ศรัทธาญาติโยมตังหลาย แต่เมื่อถึงคราวแล้ว เฮาเลี้ยงเขามาใหญ่แล้ว เฮาก็ปล่อยเป๋นหน้าที่ของเขา เขาก็ดิ้นรนไปชีวิตไปต๋ามยถากรรมของเปิ้น ใผทำความดีมานัก เปิ้นก็ได้ดิบได้ดีไป ใผทำบ่ดีก็กรรมของเปิ้น เฮาไปเปลี่ยนแปลงหยังบ่ได้ เฮาเลี้ยงเขาใหญ่แล้วก็ปล่อยเขาไป เป๋นหน้าที่เขา บั้นปลายชีวิตเฮาก็หาความสุขในบั้นปลายชีวิตของเฮา บ่ต้องไปยุ่งไปเกี่ยว เป๋นหน้าที่ของละอ่อน เขาจะบริหารจะทำกั๋นเอง อันใดตี้มันผิดพลาดตี้มันบ่ดี เฮาก็เตือนได้ แต่เฮาก็บ่ต้องไปเจ้ากี้เจ้าก๋าน หรือไปโหงนักโหงหนา สมบัติกู้สิ่งกู้อย่างมันเป๋นแค่ชั่วคราว เป๋นของชั่วคราวเท่านั้น สมบัติผัดกั๋นชม แต่ก่อนเป๋นของเฮา เผลอต๋ายไปมันก็เป๋นของคนอื่นไป มันก็สืบทอดกั๋นไปอย่างอี้แหละ เพราะฉะนั้นเฮาต้อง ระหว่างตี้เฮามีชีวิตอยู่ในบั้นปลายชีวิต ตะวันมันใก้จะตกแล้วเนี่ย เฮาก็หาความสุขหื้อกับโตเก่า ความสุขอย่างใด สุขตึงก๋ายตึงใจ๋ เฮาได้พักผ่อน ได้ปล่อยวาง แป๋งจิตแป๋งใจ๋หื้อมันขาวสะอาด ก่อนตี้เฮาจะล้มหายต๋ายจาก เปลี่ยนภพเปลี่ยนชาติไป ไปสู่ชาติใหม่ เฮาก็จะได้สู่ภพภูมิตี้ดี ก๋านต๋ายนี่คือ เปิ้นบอกว่าเป๋นก๋านเปลี่ยนชาติบ่ได้ ศรัทธาญาติโยมตังหลาย เปลี่ยนชาติกั๋นเต๊อะ มันหมดวาระหรือว่าหมดอายุขัยในชาตินี้แล้ว เฮาก็ต๋ายปุ๊บ เฮาก็ไปเกิดเป๋นชาติ แหมชาตินึ่ง แหมภพนึ่ง แล้วเวลาเอาไปเกิด จะไปเกิดในภพไหน ภพดีหรือบ่ดี ก็อยู่ตี้กรรมตี้เวรตี้เฮาได้สร้างได้ทำ เป๋นก๋านเปลี่ยนภพเปลี่ยนชาติ บ่ได้ล้มหายต๋ายจาก หรือว่าจากไปตี้ แค่เฮา ร่างก๋ายของเฮาเนี่ย มันบ่ฮับแล้ว มันหมดอายุขัยแล้ว เปิ้นก็เอาไปเผาขว้างเห ก๋ายเป๋นดินน้ำลมไฟไป แต่ดวงจิตวิญญาณของเฮายังอยู่ นี่เปิ้นฮ้องว่าข้ามภพข้ามชาติ บ่ว่าต๋ายแล้วก็ต๋ายไปเลย บ่ฮู้ไปไหนอย่างใด เปิ้นฮ้องเปลี่ยนภพไป ร่างกายสังขารต่างๆ ตี้โหงหนักโหงหนากู้สิ่งกู้อย่าง เปิ้นเอาไปเผาขว้าง ก๋ายเป๋นดินน้ำลมไฟต๋ามธรรมชาติไป แต่ดวงจิตวิญญาณของเฮาเวลาถอดจิตออกไปแล้ว เปลี่ยนภพเปลี่ยนชาติแล้วเนี่ย เฮาก็ไปเกิดในภพภูมิใหม่ จะไปเกิดเป๋นเทพเป๋นพรหม จะเกิดเป๋นเปรตอสูรต่างๆ ก็อยู่ตี้กรรมตี้เวรของศรัทธาญาติโยมตี้ได้สร้างได้ทำเอาไว้ เพราะฉะนั้นพระสัมมาสัมพุทธเจ้าจึงบอกว่า หื้อเฮาหมั่นทำคุณงามความดี ทำบุญกุศลสร้างไว้ มีสองอย่าง บาปกับบุญตี้ติดโต ติดดวงจิตวิญญาณของเฮาไป สมบัติพัสถานกู้สิ่งกู้อย่างตี้เฮาหิหามาเนี่ย มันก็เป๋นของคนอื่น เป๋นสมบัติของคนอื่นไป มันบ่ได้เปลี่ยนภพเปลี่ยนชาติโตยเฮาไป ต่อหื้อเปิ้นเอาเผาหรือเอาสร้อยทองมาก้องคอหื้อ เอาตังค์ไปยัดปากหื้อ กู้สิ่งกู้อย่าง เอาไปบ่ได้สักอย่าง เพราะเฮาเปลี่ยนภพเปลี่ยนชาติไปแล้ว ก็เฮาลองมากึ๊ด แล้วก็ลองกึ๊ดโตยนะว่า ตี้อาตมาภาพอู้ไปแล้ว มันเป๋นอย่างอี้แต๊ แล้วเฮาลองมาฝึกหัดเป๋นคนตี้สันโดษ ปล่อยวาง ใจ๊ชีวิตสันโดษไป เฮามาคนเดียว เฮาก็ไปคนเดียว บ่ใจ้เหมือนดาวลูกไก่ตี้หล่นโตยแม่เข้ากองไฟ ต๋อนเฮามาเฮาก็มาคนเดียว เฮามาปะตี้นี่ มาเป๋นเครือญาติกั๋น มาเป๋นป้อแม่ลูกกั๋น มาเป๋นญาติปี้น้องกั๋น ก็มาพบ มาปะ มาปบเอาในชาตินี้ ในภพนี้ ในภพภูมิของมนุษย์ กู้สิ่งกู้อย่าง แค่ชั่วคราว เผื่อเฮาเปลี่ยนภพแหมชาตินึ่ง กู้สิ่งกู้อย่างมันก็เลือนลางหายไป ก๋านสร้างบุญสร้างกุศล เฮาต้องทำเอง และมันจะติดโตเฮา บ่ต้องไปรอคนนู้นคนนี้เปิ้นจะมาทำบุญหื้อเฮาตลอดชีวิตอายุขัยเปิ้น เปิ้นอาจจะระลึกนึกถึงเป๋นบางครั้งบางคราว เมินเข้าเมินเข้ามันก็เลือนลางหายไป ถึงบอกว่าใผใค่ได้บุญกุศลเฮาต้องทำเอง มันจึงติดโตเฮาไปนี่ ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ ฟังปกิณกะข้อคิดวันนี้ ตี้อาตมาภาพได้มาอุมาเอ่ย เป๋นอย่างใดก็ลองเอาไปพินิจพิจารณา และก็นำไปปรับใจ๊ในชีวิตประจำวันของเฮา แปดข้อนี้ก็สักข้อสองข้อสามข้อก็แล้วแต่เฮาก็ค่อยๆ ปฏิบัติไป ก็ฝากกั๋นเอาไว้ ก็ติดต๋ามหลามโตยกั๋นไปเนอะ ศรัทธาญาติโยมตังหลาย กับรายก๋านธรรมะกำยอง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบางกอก เป๋นประจ๋ำทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจนถึง 10 โมง 2 ชั่วโมงเต็มๆ ตี้เฮาได้อู้ได้เอ่ย ได้ก้อนก้าย ได้นำเอาปกิณกะต่างๆ มาเล่าสู่ศรัทธาญาติโยมอี่ป้ออี่แม่ได้ฟังกั๋น และก็ฝากข่าวประชาสัมพันธ์แหมครั้งนึ่ง ศรัทธาญาติโยมตังหลาย ก็ต๋อนนี้ใผตี้ยังบ่ได้มางานพระราชทานเพลิงศพของเจ้าคุณพระพุทธบาทพิทักษ์ วัดพระพุทธบาทตากผ้า ก็ขอเจิญเจริญปอนกั๋นได้เนอะ วันนี้เป๋นวันฮ้างวันดา เป๋นวันฮ้างวันดา ตี้วัดพระพุทธบาทตากผ้าของเฮา ใผจะเอาโฮงตานอะหยังมาเลี้ยง ใผจะมาออกโฮงตาน ใผจะมาเป๋นเจ้าภาพผ้าไตร เจ้าภาพดุ่นโหล โหลเงิน ดุ่นโหลเงิน ดุ่นโหลทองกั๋น หรือว่าเจ้าภาพสังฆทาน แต่ละคืนละคืน หรือปู๋จาผ้าบังสุกุลก็ขอเจิญเจริญปอนกั๋นได้ ตอนนี้เฮามีเจ้าหน้าที่ และก็คณะกรรมการคอยอำนวยความสะดวกศรัทธาญาติโยมกั๋น ตอนนี้ก็ก่ำลังอดกั๋นอยู่บนวัดพระพุทธบาทตากผ้ากั๋น หากศรัทธาญาติโยมวางเว้นจากภารกิจแล้ว ใค่ไปโฮมกิ๋นโฮมตาน ใค่ไปผ่อปราสาท หลังงามของเปิ้น โอ้ เป๋นปราสาทจตุรมุข สวยสดงดงามตระการต๋า ผ่อกลางวันก็งาม กลางคืนก็งามไปแหมแบบนึ่ง ก็ลองไปผ่อกั๋นได้ ผ่อกั๋นได้ ผ่อถามว่าเป๋นใดพ่อง ผ่องามก็งาม ใค่ได้ก็ ยังบ่เอาเตอว่ะ ศรัทธาญาติโยมเปิ้นว่า ยังบ่เอาเตอ งามนี่ งามนี่ ใค่ได้ บ่เอาเตอ ยังบ่เถิงเวลาเตอ เนี่ย ศรัทธาญาติโยมตังหลาย ก็ขอเจิญเจริญปอนกั๋นได้ไปผ่อ หื้อเป๋นบุญหูบุญต๋าบุญใจ๋ สวยสดงดงาม เปิ้นประดับประดาเหมือนเมืองหิมพานต์ปู้น เหมือนเมืองหิมพานต์ มีน้ำตก มีดอกไม้สวยสดงดงาม มีสิงสาราสัตว์ต่างๆ วันนี้เป๋นวันห้างวันดา วันพูกวันสุดท้ายแล้วเนอะ ศรัทธาญาติโยมตังหลาย วันพูกนี้จะเป๋นวันพระราชทานเพลิงศพ พระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวง นี่ ก็ขอเจิญเจริญปอนกั๋นได้ ไปโฮมกิ๋นโฮมตานกั๋น วันพูกนี่วันค่ำเนอะ วันนี้ก็วันค่ำ ใผจะสะดวกออกโฮงตานวันใด หรือวันสุดท้ายก็ได้ วันสุดท้ายนี้ เปิ้นมีเผาจริงเผาหลอก เผาจริงพระราชทานเพลิงก็คือในช่วงแลงนะ ช่วงแลง และกลางคืนประมาณสักทุ่ม ทุ่มป๋าย 2 ทุ่มก็เผาจริง นี่ ก็ใผว่างหรือสะดวกช่วงไหน ก็ขอเจิญเจริญปอน เป๋นก๋านตี้เฮาไปไว้อาลัยหื้อกับท่านเจ้าคุณเปิ้นเป๋นครั้งสุดท้าย เป๋นลูกศิษย์ลูกหาท่าน หลายตี้หลายตาง ต่างประเทศก็มี ตึงเจียงฮาย เจียงใหม่ ละปูน ลี้ หลายตี้หลายตาง ตึงกรุงเทพฯ กู้คืนกู้คืนก็มีก๋านสวดพระอภิธรรม สวดธรรมนิยาม สลับสับเปลี่ยนกั๋นไป ตะคืนอาตมาภาพก็ได้ไปเป๋นองค์สวด เป๋นองค์สวดพระอภิธรรม ก็ถือว่าเป๋นบุญเป๋นกุศลของอาตมาภาพตี้ได้ไปสวดหื้อกับครูบาอาจารย์ ก็ขอเจิญเจริญปอนกั๋นได้ ใผว่างช่วงไหนตอนนี้ก็ไปกั๋นได้เนอะ เดี๋ยวอาตมาภาพจบรายการก็จะขึ้นไปแวะเวียนไปจ้วยตังปู้นสักหน่อย ตึงวันก็ไปกั๋น ไปอยู่ ไปตึงวัน แต่บ่าเถิงกับไปตึงวัน แต่ว่าไปพ่องบ่ไปพ่อง บางครั้งเฮาก็ติดก๋านติดงาน เอาตี้สะดวกว่า ก็ตี้แน่ๆ ประชาสัมพันธ์บอกกั๋นต่อๆ ไปโตยว่า งานพระราชทานเพลิงศพ งานออกเมรุหรือออกเมรุ พระราชทานเพลิงศพของท่านเจ้าคุณพระพุทธบาทพิทักษ์ วันนี้เป๋นวันห้างดา วันพูกเป๋นวันสุดท้าย วันพูกเป๋นวันพระราชทานเพลิงศพ ก็ขอเจิญเจริญปอนกั๋น สะดวกวันใด สะดวกตอนใด หรือว่าอยากจะไปร่วมเป๋นเจ้าภาพต่างๆ เจ้าภาพน้ำปานะ เจ้าภาพสังฆทาน เจ้าภาพต่างๆ ก็ไปติดต่อกั๋นได้โดยตรงเลยเนอะ ติดต่อกั๋นได้ตี้วัดพระพุทธบาทตากผ้า พระอารามหลวง อำเภอป่าซาง จังหวัดละปูน ก็บอกลูกศิษย์ลูกหา แล้วก็จ้วยกั๋นประชาสัมพันธ์กั๋นไปโตย และก็ติดตามลำโตยกั๋น ฝากกั๋นโตยเนอะ ศรัทธาญาติโยมตังหลาย กดไลก์ กดแชร์ กดติดตาม บ่ว่าศรัทธาญาติโยมฟังรายการ ตั้งวิทยุก็เปิดดังๆ หื้อลูกหื้อหลานฟัง ก็จะมีครูบาอาจารย์หลายรูปหลายตนหมุนเวียนเปลี่ยนกั๋นไป เอานำปกิณกะต่างๆ ข้อคิดต่างๆ มาอู้มาเอ่ยกั๋น ก่อนอันกำใดดีก็ก่อนใก้เอานำไปบอกลูกสอนหลาน หรือว่าศรัทธาญาติโยมติดตามทางเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ ก็กดไลก์ กดแชร์ กดติดตามกั๋น อย่างน้อยเฮาก็ได้สร้างบุญสร้างกุศลไปโตย ใผตี้เปิ้นก่ำลังเป๋นกำกึ๊ดอยู่ ก่ำลังกึ๊ดบ่ออก บอกบ่ถูกหยังต่างๆ หาไปเจอตางตัน เปิ้นได้ฟังธรรมะ เปิ้นได้คลี่คลาย หรือว่าได้นำไปปรับใจ๊ ก็เป๋นบุญเป๋นกุศล เป๋นก๋านตี้เฮาได้หื้อธรรมะ ได้แชร์ธรรมะไป บุญกุศลก็เกิดสั่งสมเอาไว้ บุญกุศลนั้น อย่างตี้บอกไปแล้ว สั่งสมเอาไว้จากเมล็ดพันธุ์แค่เม็ดเดียวจะไปดูถูก เหมือนเม็ดลำไย หมั่นหดน้ำพรวนดิน หมั่นหื้อปุ๋ย ดูแลใจ๋ใส่ ก็เหมือนเฮาหมั่นทำบุญทำกุศลไปเรื่อยๆ เล็กๆ น้อยๆ ทำไปเต๊อะ ด้วยจิตด้วยใจ๋ เมินเข้า เมินเข้า มันก็เจริญงอกงามขึ้นมา พอถึงเวลาแล้วก็กิ๋นปอบ่าแป้ กิ๋นปอบ่าตัน ออกลูกออกผลออกหน่วยมาเต็มน่ะ นี่ เหมือนกั๋น ก๋านสร้างบุญสร้างกุศล ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาวันนี้ก็จะเปิดสายหน้าไมค์ศรัทธาญาติโยม ได้มาอู้มาเอ่ยมาฟังกั๋น เอ๊ะ ฟังธรรมะมันเป๋นอย่างใด อากาศเป๋นอย่างใด มาเล่าสู่กั๋นฟัง เฮาก็จะได้มาอู้มาเอ่ย ได้เป๋นกัลยาณมิตรตี้ดีต่อกั๋น จะได้เป๋นกัลยาณมิตรตี้ดีต่อกั๋น ได้ฮู้จักมักจี่กั๋นเอาไว้ มีหยังมาอู้มาเอ่ยกั๋น ก็ หรือว่ามีข้อข้องใจ๋อะหยัง ก็ถามมาได้ อาตมาตอบได้ก็จะตอบ คันตอบบ่ได้ก็จะไปถามครูบาอาจารย์ และจะมาตอบหื้อกับศรัทธาญาติโยมกั๋น ก็เป๋นก๋านตี้ว่าหื้อกำลังใจ๋กั๋น โทรกั๋นมาได้เนาะ เบอร์โทรศัพท์ก็เบอร์เดิม 082 611 2245 082 611 2245 ฟังกั๋นอยู่ตังใด รายงานโตกั๋นมาได้ ตอนนี้เฮาเปิดสายหน้าไมค์กั๋นละ ก็โทรกั๋นเข้ามา หรือว่าอากาศก่ำลังหนาวอยู่ หรือฟังไปก็เคลิ้มไป ฟังไปก็เยียะก๋านไป เอาตี้สะดวก ศรัทธาญาติโยมตังหลาย ก็โทรมาอู้มาเอ่ย อย่างน้อยเฮาก็จะได้ฮู้ว่า มีคนฟังอยู่ตังใดจ๊ะ อากาศเป๋นอย่างใด ขออนุญาตฮับสายกั๋นเนาะ เจริญปอน เจริญปอน ฮัลโหล ฮัลโหล ได้ยินเนาะ อ๋อ แสดงฮู้โต อ๋อ เกินสี่ข้อเลยเนาะ แสดงว่าเริ่มป๋งไปได้ละ เริ่มป๋งไปเกิ่งหนึ่งละ เหลือเกิ่งหนึ่ง ใจ้ ใจ้ วันนี้ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี ช่วงนี้นะ แต่ว่าก็ดีมากเลยค่ะ ชอบมากเลยค่ะวันนี้ แล้วอากาศเป๋นใดพ่อง ตรงใจมากค่ะ วันนี้ตรงใจเนาะ แต่งใจดำวันนี้ โอ้ วันนี้เปิ้นนัมเบอร์วันเนาะ ค่ะ ตรงใจเจ้า สาธุ สาธุ บุญฮักษาเนอะ อนุโมทนาสาธุ บุญฮักษา วันนี้เปิ้นนัมเบอร์วันนะ แฟนพันธุ์แท้ บ่ยอมตกอันดับเลย ติดตามรับโต้กันไปเป็นไร ขออนุญาตนะ เจริญปอน ฮัลโหล เจริญปอน ได้ยินก่อ เจริญปอน เจริญปอน ได้ยินละ ชัดเจนเนาะวันนี้ อย่าดักไป ฮัลโหล ได้ยินก่อ เดี๋ยวโทรมาใหม่นะ เจริญปอน ได้ยินก่อ เป็นอย่างใดวางสายไปแล้ว เดี๋ยวโทรมาใหม่เนอะวันนี้ สายที่ซ่อนมา โทรกันเข้ามา 082 เจริญปอน สายซ่อนแหมแล้ว เจริญปอน ได้ยินเนาะ ไหว้พระเจ้า จากทางใดฮะ แม่ริมนะเจ้า อ๋อ จากอันบ้านป่าติ้วแม่ริมเจ้า ป่าติ้วแม่ริมมาแล้ว เป็นไดชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ วันพุธนี้อันศรัทธาวัดมีชมพูป่าติ้วก็จะเอาโรงทานไปนะเจ้า อ๋อ สาธุ สาธุ อนุโมทนาบุญ อ๋อ โยมจุนมันมาก่อนแล้วก้ามเนี่ย ฮะ โยมจุนมันมาแล้วนี่ อ๋อ เจ้า เปิ้นบอกว่าจะมาวันนี้เนาะ เจ้า อ๋อ ป่าติ้ว วัดสีชมพู เจ้าอาวาสเปิ้นมานอนนี่ก้าเนี่ย ครูบาดินเนี่ยกะเจ้า ครูบาดินเนี่ยกะ อ๋อ นั่นแหละก้า ครูบาดินเปิ้นมานี่แล้วก้านี่ ต่อคืนยังหันอยู่นะ แม่นนะเจ้า อ๋อ ไปหลายวันนะเจ้า อ๋อ มาหลายวันแล้ว ใจ พอตะคืนยังปะกันอยู่ อ๋อ เจ้า วันพุธ ศรัทธาจะเอาอันนี้ไปเจ้า เอาอันโรงทานไปเนาะเจ้า อ๋อ สาธุ อนุโมทนาบุญ ไก่ทอด น้ำพริกตาแดง โอ้ ของโปรด ไปลืมตุ๊เจ้าเนอะ เจ้า เจ้า สาธุ สาธุ บุญรักษา อนุโมทนาบุญ เจ้า เจริญปอน วันนี้เป็นได้สายหลุด ฮัลโหล ได้ยินเนาะ เอ๊ะ วันนี้เสียงก้อย เสียงบ่ชัดเจน ฟังอยู่ทางใดนี่ หาอยู่ทางใด อยู่ในรถกะ เสียงบ่ค่อยชัด ฮัลโหล เปิ้นฟังอยู่ทางใด อยู่ใน วางสาย โทรมาใหม่แล้วกัน เสียงเปิ้นบ่ชัด เปิ้นโทรมาจากทาง สงสัยอยู่ในรถหรือขับรถอยู่ ก็โทรกันเข้ามา 0826112245 โทรมาอุมาเอิญมาเป็นกำลังอกกำลังใจกัน วันพูกนี่ก็มีโฮงตานมาหลายโฮงตาน เปิ้นแจ้งกันมา ก็ขออนุโมทนาบุญกันตวยเนอะ วันพูกวันสุดท้ายแล้วเนอะ ศรัทธาญาติโยมตังหลาย ลูกศิษย์ลูกหาที่ไปเป็นเจ้าอาวาสหลายตี้หลายตาง เปิ้นก็ปิ๊กมาช่วยการช่วยงานกัน ครูบาดิมเปิ้นก็มาแล้ว มาหลายวัน แต่คืนนี้ยังปะกันอยู่ ก็ฮู้จักมักจี่กัน ก็ขอประชาสัมพันธ์เนอะ บอกกันต่อๆ กันไปตวย วันนี้วันห้างวันดา วันพูกก็เป็นวันสุดท้ายละ ตี้เฮาจะไว้อาลัยกัน ก็เป็นการออกเมรุพระราชทานเพลิงศพ ท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าอาวาส อดีตรองเจ้าคณะอำเภอ รองเจ้าคณะจังหวัดลำพูน เอ๊ะ วันนี้เริ่มโม เริ่มโล ลิ้นมันปันกันละ อ่ะ ก็โทรกันเข้ามา 082 ขออนุญาตรับสายก่อนเนอะ เจริญปอน ฮัลโหล นมัสการครับผม ตอนนี้ชัดเจนละ ตอนนี้ชัดเจนละ ฟังชัดละ แต่เจ้าไปโทรอยู่ทางใดนี่ อ๋อ อยู่ที่บ้านเนี่ยครับ อ๋อ อยู่ที่บ้าน เอ๊ะ วันนี้เสียงมันบ่ชัดเหมือนกูเตอเนาะ โอ้ เสียงมันชัดครับ อ๋อ วันนี้ ตอนนี้ชัดแล้ว แต่เจ้านี่สายมันหลุดไปแล้วก็มันบ่ค่อยชัด ครับ มันหลุดครับ เป็นไงวันนี้ฟังธรรมะแล้วเป็นไงบ้าง โอ้ ม่วนครับเนาะ ภาษายองนี่ม่วนขนาดเลย ฟังแล้วได้ข้อคิดต่างๆ เนาะ ได้ความ ครับ ได้ความคิดจักครับเนาะ ดีละ ดีละ หัวเนี่ยครับเนาะ นำไปปรับใช้ นำไป ก่อนใกล้เอาสิ่งดีๆ ไปปรับใช้ในชีวิตประจำวัน เป็นกำลังใจกันเนาะ เป็นกำลังใจกัน ชอบคำยองขนาดเลยครับ คำคูม่วนขนาดเลยครับ ดีละ ดีละ เปิ้นถึงบอกว่ายองจ๊อกป๊อกมันถึงอู้โมน ด่าคนบาดเจ็บนั่นนะครับ เปิ้นว่า เป็นกำลังอกกำลังใจกันไป อ๋อ วัดพระพุทธบาทตากผ้า วันนี้วันหางดา วันพูก วันพระราชทานเพลิงศพละ ท่านเจ้าคุณวัดพระพุทธบาทตากผ้า อ๋อ เปิ้นละสังขารไปแล้วครับ ละสังขารไปหลายปีละ 2 ปีได้ แล้วก็วันนี้จะพระราชทานเพลิงศพวันพูก วันที่ 25 ผมอนุโมทนาด้วยนะครับ ผมก็ได้ไปตามแล้ว เป็นหยัง อนุโมทนาบุญ ตกใจไปช่วยครับเนาะ สาธุ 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 ดีละ ดีละ สาธุ บุญรักษาเนอะ อนุโมทนาบุญ สาธุ บ่มีโอกาส บ่มีเวลาได้มา แค่จิตใจเฮาได้เป็นบุญเป็นกุศล เฮาก็ได้บุญได้กุศลนะ ศรัทธาญาติโยมทั้งหลาย บางคนก็ติดธุระ บางคนก็อยากจะมาแต่มาบ่ได้ แต่ใจเฮาโป่ง ใจเฮาตกแล้ว เฮาก็ได้บุญได้กุศลไปโตย เพราะฉะนั้นแล้วนี่ ถึงบอกว่าการนำคุณงามความดี การนำสิ่งดีๆ เนี่ย อย่างน้อยบุญก็เกิดจากใจเฮา เพราะจิตใจเฮามันตก บ่เหมือนกับหลายๆ เคส หลายๆ คนที่ทำบุญแต่ยังโหงนะ ทำบุญไปแล้วยังโหง เปิ้นอย่าเอาไปอย่างนั้น จะเอาไปอย่างนั้นอย่างนี้ต่างๆ นะ เป็นกำกึ๊ดหาโหงอยู่หั่นน่ะ บุญก็ได้ แต่ว่ามันได้บ่เต็มเม็ดเต็มหน่วย เพราะหยัง การหื้อตานนี่ การหื้อตานก็คือ เฮายกมือโถงโห เฮาหื้อไปแล้ว นี่คือบุญสำเร็จแล้ว ในการหื้อตาน แต่ก่อนเฮาไปโหงหาอยู่ ไปอาลัยอาวรณ์อยู่ ตายไปก็บ่ได้ผุดได้เกิด ศรัทธาญาติโยมทั้งหลาย เพราะหยัง เฮาก็ได้เกิดเหมือนกันนะ ได้เกิดเป็นเปรต ที่คอยเฝ้า คอยโหงหา คอยอาลัยอาวรณ์ ก็เหมือนปู่โสมเฝ้าทรัพย์ เหมือนกัน ศรัทธาญาติโยมทั้งหลาย เพราะฉะนั้นการหื้อตานด้วยใจเนี่ย ก็เฮาตั้งใจแล้วบุญสำเร็จแล้ว แต่เฮาได้ทำแล้วยิ่งสำเร็จใหญ่ แต่บางคนทำบ่ได้ตั้งใจ บ่ได้เต็มใจ ทำได้ก็หันเปิ้นทำก็ทำไปนะ หื้อมันแล้วๆ ไป สำเตอเปิ้นเอาซองผ้าป่ากฐินไปหื้อ โอ้ มาให้หมอ อ่ะ ใส่ไป หื้อมันแล้วๆ ไป บางคนก็หันเปิ้นทำอยู่ ก็เฮาบ่ทำเด้อ เปิ้นผ่อหน้าผ่อตา จำเป็นจำใจต้องทำ มันฝืน ในเมื่อจิตใจมันบ่ปลง ในจิตใจบ่ได้ตั้งใจที่จะสร้างจะทำ มันก็บ่เกิดประโยชน์หยัง เฮาก็บ่ต้องไปทำ ในเมื่อจิตใจเฮาบ่พร้อม การทำความดี การสร้างบุญสร้างกุศล มันต้องพร้อม กายพร้อม ใจพร้อม เปิ้นมีการมีงานที่วัด ในวัดในวา เปิ้นปอหลวงกำนันประกาศ มาจ้วยกั๋นเน่อ วันนี้เปิ้นจะมีงานบุญตี้วัด เฮาก็ไป ไปด้วยความเต็มใจ๋ ไปแล้วเฮาก็จ้วยเปิ้นทำ เปิ้นแป๋ง เปิ้นสร้าง เปิ้นผิว แต่บ่ใจ้ว่า ประกาศได้หมอ อู้ เสียเวลางาน ก่อนไปก็โดนปรับ ก่อนไปก็เดี๋ยวเปิ้นผ่อค่าแต่งจื้อ จ๋ำเป๋นต้องไป ไปจุ่มๆ ซ้ำๆ อย่างนั้น ถามว่าไปมาแล้ว แล้วไป ในเมื่อจิตใจ๋ร่างก๋ายเฮาบ่พร้อม เฮาก็บ่ต้องไป ไปแบบจุ่มๆ ซ้ำๆ มันได้บาปได้กรรม ไปหันเนี่ยอย่างขวางหูขวางต๋าหน่อยก็เอาละ เป๋นจุ่มเป๋นซ้ำ ก็ตุ๊เจ้าหมู่นี้ก็พร้อมเพรียงกั๋นแล้ว อยู่วัดกุงกกักงักกั๋น อยู่ก็ยื้อ ก่อนมีตุ๊เจ้าพระเณรเฝ้าวัดหื้อ แล้วใผมาเฝ้าอะ แล้วตั๋วเก่ามาเฝ้าหื้อก่อ เสียสละได้ก่อ ตั๋วเก่าก็เสียสละบ่ได้ ละลูกละเมมานอนเฝ้าวัดเนี่ย เยียะได้ก่อ แต่ตุ๊เจ้าพระเณรเปิ้นมีความอดทนมากน้อยแค่ไหน วัดก็บ่ใจ้ของเปิ้น เงินดงเงินดาวก็บ่ใจ้มีเหมือนเปิ้น เจ้าบ้านก็บ่ได้หื้อเงินดงเงินดาวอะหยัง แต่เสียสละมานอนเฝ้าวัดหื้อ มีกับเจ้าบ้านหื้อข้าวหื้อน้ำเอง เพราะฉะนั้นมันต้องอาสะเปิงอาศัย อย่างใดอย่างหนึ่งก็บ่ได้ วัด บ้าน โรงเรียน ราชการ มันต้องไปตวยกั๋น ขออนุญาต เจริญปอน ฮัลโหล เจริญปอน เจ้า อาจารย์เจ้า โยมแมรี่เป็นได สบายดีเนาะ เจ้า สบายดี ตุ๊กปิ๊กสบายดีก่อ สบายดีก็อย่างอี้แหละ สบาย อย่างบาลีเนี่ยสบายไปแบบคนเฒ่าคนเฒ่านั่นแหละเจ้า ธรรมดา ตามสังขาร เจ้า แล้ววันนี้ไปทางใดเนาะ นะเจ้า ไปทางใดก้าวันเนี้ย วันนี้อยู่บ้าน อ๋อ วันนี้อยู่บ้านเนาะ เจ้า วันนี้ซักผ้า ดีละ ดีละ เจ้า เป็นกำลังใจกัน ดีละ มีหยังก็เอิ้นหากัน เหมือนกันเด้อ เจ้า บุญรักษาเป็นกำลังอกกำลังใจกันไป อันนี้ก็แฟนพันธุ์แท้เนี่ย เปิ้นไปมาหาสู่ตลอด มีการมีงานหยังก็มาถึงวัดเพ ก็บ่ละบ่ลืมกัน เป็นกัลยาณมิตรที่ดีต่อกัน โทรกันเข้ามา 0826112245 สะเปละมาอุมาเอยมาตักมาตายเป็นกำลังอกกำลังใจกัน ยังมีเวลาอยู่ ศรัทธาญาติโยม ยังมีเวลาเหลืออยู่ วันนี้เอาเปิดสายหน้าไมค์ เพราะว่าศรัทธาญาติโยมโทรมาอุมาเอย หรือว่าหายกันไปตังใด บางคนก็ยังหนาวอยู่ ก็โทรมาอุมาเอย มาตักมาตายกันได้ ก็ไปลืมเน้อ ศรัทธาญาติโยมตังหลาย ฝากประชาสัมพันธ์กันไปกับงานพระราชทานเพลิงศพท่านเจ้าคุณพระพุทธบาทพิทักษ์ จะมีวันนี้เป็นวันห้างวันดา วันพูกเป็นวันพระราชทานเพลิง ขออนุญาตกันเน้อ เจริญปอน เจริญปอน จากตังใดหา สันกำแพงรายงานตัวแล้ว เป็นได้วันนี้ช่างฟังชัดก่อน ฟังชัดเจนดีเจ้า วันนี้ฟังชัดเจน อากาศเป็นได้พ่อง เจ้า อากาศเป็นได้พ่องวันนี้ อากาศยังหนาวอยู่เจ้า แต่กำแพงเนี่ยเจ้า สันกำแพงยังหนาวอยู่เนาะ เจ้า อันนี้ก็ยังเย็นๆ อยู่ แต่เจ้านี่หนาวอยู่ เจ้า เจ้ายังหนาวอยู่ เจ้าหนาวอยู่ ดีละ ดีละ เจ้า เป็นกำลังใจซึ่งกันและกันเนาะ อู้เอ่ยตักตายกันไป บุญรักษาเนอะ เจ้า นมัสการเจ้า เจริญปอน สันกำแพงมาแล้ว หลายตี้หลายตัง รายงานกันมา ฟังอยู่ตังใดจ๊ะ ชัดเจนบ่ชัดเจน ก็โทรมาอุมาเอ่ยกัน ก็ติดค้างกันเกี่ยวกับเรื่องของการพระราชทานเพลิงศพ วันนี้วันห้างวันดาเนอะ ศรัทธาญาติโยมตังหลาย ไผจะเอาโฮงตานมาออกโฮงตานกัน หรือว่าจะมาเป็นเจ้าภาพต่างๆ ก็มาแจ้งความจำนงกันได้ ที่วัดพระพุทธบาทตากผ้า อำเภอป่าซาง จังหวัดละปูนของเฮา วันพูกเป็นงานวันพระราชทานเพลิงศพเจ้าคุณ ท่านพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวงจังหวัดละปูนของเฮา ก็ 2 วันนี้ ว่างเว้นวันใด ก็ขอเจิญเจริญปอนกันได้ มาไว้อาลัยในวันสุดท้าย ก็ขอเจิญเจริญปอนกันได้ ยังมากันได้เนอะ ตอนนี้กลางวันกลางคืน เฮามีโฮงตานตลอดหมุนเวียนเปลี่ยนไป แล้วก็เฮามีเจ้าหน้าที่ มีคณะกรรมการคอยดูแล คอยอำนวยความสะดวกศรัทธาญาติโยมกัน ไปมาง่าย วัดพระพุทธบาทตากผ้าจังหวัดละปูน ไผๆ ก็ฮู้จัก ลูกศิษย์ลูกหาที่เคยมาโบสถ์มาเฮนมาอยู่โตย หรือว่าตี้ได้ลาสิกขาไปแล้ว ไปมีครอบครัวไปทำงานแล้ว ก็บอกกันต่อๆ กัน ประชาสัมพันธ์ต่อๆ กันไป งานของเฮาเหลือ 2 วันสุดท้าย 2 วันกับ 1 คืน คืนนี้ก็จะมีการฟังเทศน์ แล้วก็สวดพระอภิธรรม แต่คืนนี้อาตมาภาพได้ไปเป็นองค์สวดพระอภิธรรมร่วมกับเปิ้น ก็ขอเจิญกันได้เนอะ มากัน บ่ว่าจะเป็นกลางวัน สะดวกกลางวันก็มากลางวัน สะดวกกลางคืนก็มากลางคืน มาผ่อปราสาทหลังงาม ปราสาทหลังงาม เป็นปราสาทจตุรมุข สี่ทิศ โอ้ย งามงดงามตระการตา มาผ่อเหมือนเฮาได้ไปอยู่บนหิมพานต์เนี่ย เป็นป่าหิมพานต์ มีน้ำตก มีสิงสาราสัตว์ต่างๆ กลางวันก็งามไปแหมแบบหนึ่ง กลางคืนก็งามไปแหมแบบหนึ่ง ก็มาผ่อกันได้ ก็อย่างที่บอกว่า ไผมาหันก็บอก โอ้ย งามแต๊งามว่า เป็นบุญหูบุญตา ตี้ได้ฮู้ได้หัน ถามว่าใครได้ เออ มาเอาเตอ งาม ก็ถือว่าเป็นบุญหูบุญตากัน แต่งามแต่ยังบ่เอาเตอ ยังถึงเวลา ก็โทรกันเข้ามา ศรัทธาญาติโยมตังหลาย แล้วก็ฝากประชาสัมพันธ์ และก็ฝากติดตามกันโตยกับรายการธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปีแดงวัดบ่อกอก ก็ติดตามกันไปทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจนถึง 10 โมง 2 ชั่วโมงเต็มๆ กับรายการของเฮา ก็ได้นำเอาปกิณกะต่างๆ ข้อคิดต่างๆ มาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟังกัน ก็ถ้าใครอู้ใครเอ่ย ใครถามหยังก็โทรกันเข้ามาได้ เบอร์เก่าเบอร์เดิมเนอะ 082 611 2245 082 611 2245 ก็โกจำบ่ได้ก็เมมกันเอาไว้ หรือว่ากดบ่ตันเปิ้น ยังกดบ่ตันเตอ ก็สามารถหื้อลูกหื้อหลาน วันนี้วันเสาร์ ลูกหลานอยู่ข้างๆ กดหื้อยายกำ กดหื้ออุ๊ยกำ ละอ่อนมันเก่ง เก่งเหลือเฮา ตึงว่านี่มันฮู้เหลือเฮา เหมือนรุ่นเฮา โอ้ย จะก่อนจะโทรหาใผดีนี่ ต้องไปโทรเลข บ่าเดี่ยวละอ่อนบ่ฮู้จักโทรเลขเป๋นอย่างใด รุ่นอาตมาภาพยังเกยใจ๊อยู่ โทรเลข จะโทรไปไหนมาไหนทีนึง ต้องไปไปรษณีย์ ไปกดโทรเลข ไปบอกเปิ้น เฮาจะอู้อะหยัง จะว่าอะหยัง เจ้าหน้าที่เปิ้นก็จะปั๊ม โยก ตั้งปังปัง อะหยังของเปิ้นก็เฮาก็บ่ฮู้ ยังเกย ยังตันอยู่ ยังตันใจ๊อยู่โทรเลข แต่รุ่นนี้มันบ่ฮู้จักนะ มันเป๋นโทรศัพท์ไป มันง่ายสะดวกสบาย อยู่ต่างประเทศก็ยังหันหน้าหันต๋ากั๋นอยู่ มันสะดวกสบาย ได้อู้ได้เอ่ย ได้หันหน้าหันต๋ากั๋น มีคุณก็มีโทษ อย่างที่บอกไปแล้ว มีคุณก็มีโทษ ใจ๊หื้อดีก็เป๋นคุณ ใจ๊บ่ดีก็เป๋นโทษ บ่าเดี่ยวแก๊งไอ้คอลเซ็นเตอร์นี่ สแกมเมอร์นี่ ตังค์มีเท่าใดมันดูดหมด ต้องระวัง มันเป๋นดาบสองคม ศรัทธาญาติโยม มีลูกบอกลูก มีหลานสอนหลาน หลายๆ คนหันในเคสในข่าว เมื่อบ่กี่วันนี่ก็ผ่อข่าว ล่อลวงใจ๊โทรศัพท์ ล่อลวงออกไป เผลอเปิ้นออกไปแต๊ เอาเปิ้นไปฆ่า ไปบุกไปตี๋เปิ้น ไปฆ่าเปิ้นเอง เพื่อชิงเอาของเอาทรัพย์ต่างๆ อันตราย ศรัทธาญาติโยมตังหลาย ตึงวันนี้มันไว้ใจ๋ยาก ฮู้หน้าบ่ฮู้ใจ๋ ยิ่งอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตี้อยู่บ้านคนเดียว หื้อระวังเน่อ หื้อระวัง ต้องฮู้ตันมันนะ บางคนก็มาหลอกขายของต่างๆ นานา บางคนก็ มันมีทุกรูปแบบ ต๋ามตี้ฟังข่าว ผ่อข่าวมาตึงวันนี่ มันพัฒนาติ๊กๆ เฮาจะมา คนโบราณ จะมาเป๋นคนหัวโบราณอย่างเดียวมันบ่ได้แล้ว มันต้องฮู้เต้าตัน มันต้องตันสมัยกับเปิ้นตวย ก็นั้นเฮาว่าบ่ฮู้ตันเปิ้นน่ะ มันมาหลายๆ รูปแบบ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตี้อยู่บ้านคนเดียว หรือว่าลูกหลานไปเยียะก๋านทำงาน หื้อเฝ้าบ้าน เฝ้าลูกเฝ้าหลานเน่อ ต้องระวังนะ ปิดประตู๋หน้าบ้านไว้เลย บ่จ๋ำเป๋นต้องเปิด สมัยก่อนนี่ โอ้ย บ้านนี่มันต้องกั้นโฮ่ มันต้องมีโฮ่ มีฮาวอย่างนั้น หล่นถึงกั๋นพดหมู่บ้าน บ่าเดี่ยวนี่ขนาดปิดแล้ว กั้นแล้ว ล้อมโฮ่แล้ว มันก็ยังมีอยู่ ขนาดติดกล้องมันก็ยังเอาได้ เพราะฉะนั้นนี่ต้องระมัดระวัง หันคนแปลกหน้า คนมาขายของ บ่ใจ้ว่าเฮาไปว่าเปิ้นว่าคนขายของบ่ดีหมด มันก็บ่ใจ้นะ ศรัทธาญาติโยมตังหลาย แต่เฮาต้องระวังไว้ก่อน ไอ้คนตี้เปิ้นทำมาหากิ๋นจริงๆ เปิ้นก็มี แต่ไอ้คนตี้มันจะไปหลอกลวงไปนี่เปิ้นมันก็มี เพราะฉะนั้นมันหลายอันหลายอย่าง แต่ตี้แน่ๆ เฮาต้องฮู้เต้าตัน เปิ้นมาขายของมาหยังก็หื้อเปิ้นอยู่ตังนอกก่อน ตางตี้ดีก็ปฏิเสธไปก่อน ก่อนหันท่าบ่ดีก็ปฏิเสธไป บ่เอาเต๊อะเน่อ ไว้โอกาสหน้า บ่ใจ้ว่าเปิดประตู๋ละไว้แล้วเปิ้นเตียวดุมๆ เข้าไปเลย ก็มันเข้าไปแล้วเนี่ย มันลำบาก บ่าเดี่ยวมีป้ายยาว่ะ มีหลายอันหลายอย่าง มันทำได้ทุกวิถีทาง ก็เฮาอยู่คนเดียว เฮาต้องพยายามเปิดวิทยุ ก็หันเปิ้น หันคนแปลกหน้าหยังมา บ่เอาเต๊อะเน่อ เฮาก็แต่งอู้คนตังในบ้าน มีหมู่เฮาก็เอิ้นไป ก่อนมันฮู้ว่ามีคนอยู่หลายคน มันก็บ่กล้าละ บางคนนะ อุ้ย อยู่กับไผ ละอ่อนไปเยียะก๋านกั๋นหมด อุ้ย อยู่คนเดียวอี้นะ ทีนี้มันเข้าตางมันละ เฮาต้องมีไหวพริบตวย อย่าว่าแต่ศรัทธาญาติโยม ตุ๊เจ้าในวัดก็ยังโดน ขนาดอยู่ในวัดเนี่ยมันมาฮ้อง มันมาหลายๆ รูปแบบ หลายวัดก็โดนเหมือนกั๋นนะ แต่งมายืมของไปงานหั้นงานนี่ หายไป บางคนก็หลอกขายอันนั้นอันนี้ เดี๋ยวก็มูลนิธิอันนั้นอันนี้มา เป๋นตุ๊เจ้านี่ก็อยู่ลำบากนะ ไปว่าตุ๊เจ้าสบาย ลำบาก ก็เอา มาเอาเต๊อะเนาะ อย่างนี้ก็จ้วยหน่อยเต๊อะ ก็ตุ๊เจ้าเป๋นต๋นเมตต๋า บ่ใจ้กา ขายบ่ได้เต๊อะนี่ มันเอาไม้ต๋ายมาหื้อแล้ว ก่อนอู้โศกไปก็บ่ได้หมด ก่อนอู้ดีมันก็เหลิงเข้ามาหื้อหมด มันตึงอิดอกอิดใจ๋เนาะ อยู่ตึงวันเนี่ยก็ระแวงนะ กดกิ่งเว้ย ขึ้นมาอยู่จั๊นสอง ใผมาหาก็กดกิ่งเอา แล้วก็ชะเง้อผ่อเนี่ย ลักเปิดผ้าม่านผ่อนี้ ใผ ก่อนฮู้จักเนี่ย ดักแซ็บไว้ ก่อนฮู้จัก ค่อยออกไป ก็ระวังโตเหมือนกั๋นเนาะ โทรกั๋นเข้ามา 082 611 2245 เฮาก็รอโทรศัพท์อยู่ ยังมีเวลากั๋นอยู่ ศรัทธาญาติโยมตังหลาย โทรมาอู้มาเอ่ย มาตักมาตาย เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น เดี๋ยวตุ๊เจ้านี่ก็นั่งขายเห็ดลมอยู่คนเดียว เดี๋ยวก็จะงอม ตุ๊เจ้าก็งอมจางนะ บ่ใจ้ว่าตุ๊เจ้าบ่งอมนะ งอมแล้วอู้คนเดียว บ่มีใผอู้ตวย เป๋นก๋ำลังใจ๋กั๋น โทรกั๋นเข้ามา 082 611 2245 ฟังอยู่ตังใดจ๊ะ อากาศเป๋นอย่างใด มีหยังมาเล่าสู่กั๋นฟัง เป๋นกัลยาณมิตรตี้ดีต่อกั๋น ได้ฮู้จักมักจี่กั๋นไป เผลอไปตังใดเฮาได้สลัมไปตังบ้านหั้นบ้านนี่ หางดงกะสันก๋ำแปงกะลือหลายๆ ตี้ เฮาก็จะได้ฝากต๊องไว้ก่อน แต่ไปบ่อยเหมือนกั๋น เข้าไปทางเจียงใหม่ก็ด้วยก๋านด้วยงานนั่นแหละ ก็วิ่งหั้นวิ่งนี่ จะได้ฮู้จักมักจี่กั๋นเอาไว้ ก็ฝากติดต๋ามลำตวยกั๋นไป รายก๋านธรรมะก็มีครูบาอาจ๋ารย์หลายรูปหลายต๋น บ่ว่าจะเป๋นฟังอยู่จากสถานีวัดฝายหิน 104 วัดฝายหินก็ หรือว่าจะเป๋นเครือข่ายเสียงต๋ามสายต่างๆ ตี้เปิ้นเอาไปเปิด ตี้เปิ้นได้เชื่อมต่อกั๋นไป ก็เป๋นก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด รายงานกั๋นเข้ามา เฮาก็จะได้ฮู้ว่า สถานีคลื่นเฮาไปเถิงไหน อาก๋านเป๋นอย่างใด นี่ก็โทรกั๋นเข้ามา มาบอกมากล่าว 082 611 2245 เหลือเวลาแหมอยู่ประมาณ 10 นาที ก็ยังมีเวลา ก็ฝากกั๋นแหมกำ ฝากประชาสัมพันธ์กั๋นไป 2 วันเนาะ ศรัทธาญาติโยม 2 วันสุดท้ายแล้ว กับงานพระราชทานเพลิงศพ ท่านเจ้าคุณพระพุทธบาทพิทักษ์ อดีตรองเจ้าคณะจังหวัดลำปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง อำเภอป่าซาง จังหวัดลำปูนของเฮา วันนี้เป๋นวันห้างวันดา วันพูกเป๋นวันพระราชทานเพลิงศพ สะดวกสบาย ก๋างวันก๋างคืน โทร ก็สามารถมากั๋นได้ มาร่วมงานกั๋นได้ ใผมีโฮงตานจะมาออกโฮงตานต่างๆ ตอนนี้เฮาต้องก๋านนักอยู่ เพราะว่าผู้คนมานี่บ่ต่ำกว่า 4-5 ปันแต่ละคืน แล้ววันสุดท้ายนี่จะหนักนะ ศรัทธาญาติโยมตังหลาย โดยบุญบารมีของท่านเจ้าคุณ เปิ้นมีลูกศิษย์ลูกหาหลายตี้หลายตาง ทยอยมากั๋น บางคนก็บางต๋นก็ลูกศิษย์ลูกหาไปเป๋นเจ้าอาวาส ไปได้ดิบได้ดีตี้อื่นก็ปิ๊กกั๋นมา มาจ้วยก๋านจ้วยงาน มาสนองงานเปิ้น ก็ศรัทธาญาติโยมก็จะโตยมากั๋นแหมหลายตี้หลายตางในวันสุดท้ายคือวันพูก ก็ถ้าเป๋นไปได้จะมาวันนี้ก็ขอเจิญเจริญปอนกั๋นได้ มาจดเอาลายหมายเอาจื่อ มาเป๋นกับเจ้าหน้าที่ พระเจ้าหน้าที่ของเฮา จะมาถวายผ้าบังสุกุลก็จะมีพระเจ้าหน้าที่ของเฮาคอยดูแล หรือว่าจะมาเป๋นเจ้าภาพสังฆทาน เฮาก็ยังต้องก๋านอยู่ ยังต้องก๋านแหมนักอยู่ หรือจะมาดูปราสาทจตุรมุขตี้สวยงาม ก็มากั๋นได้ ก๋างวันก็งามแหมอย่างนึ่ง ก๋างคืนก็ไปแหมแบบนึ่ง สไตล์แบบเป๋นวิมานหิมพานต์นี่ มาผ่อเป๋นบุญหูบุญต๋า อย่างน้อยเป๋นบุญหูบุญต๋าบุญใจ๋ เกิดมาจาตินึ่งเฮาก็ได้ฮู้ได้หัน นี่ เฉพาะปราสาทนี่ ราคา 600,000 ป๋ายนี่ 650,000 กว่าเน่อ ศรัทธาญาติโยมตังหลาย ปราสาทจตุรมุขนี่นะ งามบ่งามก็กึ๊ดผ่อเต๊อะ ประดับประดาด้วยสิงสาราสัตว์ต่างๆ ดอกไม้ต่างๆ โอ้ สวยสดงดงาม มีน้ำตก มีหมอกควัน โอ้ มาผ่อเป๋นบุญหูบุญต๋า ก็มากั๋นได้เน่อ ก๋างวันก๋างคืนสะดวกช่วงไหน ก็ขอเจิญเจริญปอนกั๋นได้ ตี้วัดพระพุทธบาทตากผ้าของเฮา บ่าเดี่ยวนี้ก็อดๆๆๆ กั๋นอยู่ตังบนปู้นน่ะ เดี๋ยวสักกำอาตมาภาพจบรายก๋านก็จะขึ้นไปอยู่ อาตมาภาพก็อยู่ตังลุ่มนี่ อยู่บ่ไก๋บ่ไก๋กั๋น อาตมาภาพอยู่ตังลุ่ม วัดพระพุทธบาทตากผ้าอยู่ตังบน เดี๋ยวจบรายก๋านก็จะขึ้นไปจ้วยก๋านจ้วยงานเปิ้น ก็ขอเจิญเจริญปอนกั๋นได้เน่อ มาแจ้งความจำนง มาจดเอาลายหมาย เอาจื่อเป๋นเจ้าภาพโฮงตาน เป๋นเจ้าภาพสังฆทาน เป๋นเจ้าภาพผ้าบังสุกุล ดุ่นโหล ดุ่นโหลเงิน ดุ่นโหลทอง ก็มาแจ้งความจำนง มาปู๋จากั๋นได้ เฮามีเจ้าหน้าที่ของเฮาคอยบริการอำนวยความสะดวกกั๋นหื้อ ก็ขอเจิญเจริญปอนกั๋นได้ โทรกั๋นเข้ามา แหมสักสายสองสายสุดท้าย มีอยู่ก่อ ก่อนมีก็โทรกั๋นเข้ามา เดี๋ยวเฮาจะได้เหลือเวลาหน่อยนึ่ง ก็เดี๋ยวจะมีครูบาอาจารย์รูปต่อไป ท่านต่อไป เปิ้นก็จะได้มาดำเนินรายการกั๋นต่อ ก็ฝากติดตามกั๋นไป รายการธรรมะกำยอง ฟังธรรมะสบายสบาย สไตล์ตุ๊ปีแดงวัดบะกอก วัดมะกอกนี่ เอามาตำน้ำพริกลำ ตุ๊ปีแดงวัดบะกอก ก็ติดตามนำโตยกั๋นไปทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงตรงจนถึง 10 โมง 2 ชั่วโมงเต็มๆ เตียวจะได้อุได้เอ่ย ได้นำเอาปกิณกะต่างๆ มาอุมาเอ่ยกั๋นไป ติดตามนำโตยกั๋นได้หลายๆ ช่องทาง บ่ว่าจะเป๋นตางวิทยุ ตางวิทยุ แล้วขออนุญาตรับสายก่อนเนอะ เจริญปอน ฮัลโหล เจริญปอน กราบนมัสการครับอาจารย์ จากทางใดฮะ อ๋อ ฟังธรรมะอยู่เนาะ ฟังจากทางไหนเนี่ย โยมอยู่เมืองเลน สันทราย เชียงใหม่ครับอาจารย์ อ๋อ สันทราย เชียงใหม่ เป็นไงอากาศวันนี้ อากาศเย็นครับอาจารย์ อากาศเย็นๆ เนาะ แต่ไม่ถึงกับหนาว ดีแล้ว กำลังดี ฟังแล้วเป็นไงมั่งเอ่ยวันนี้ เข้าใจดีครับอาจารย์ โยมเพิ่งเปิดครั้งแรก ครั้งแรกและครั้งต่อไปนะ เป็นกัลยาณมิตรต่อกัน เป็นสวรรค์กำลังใจให้ครับอาจารย์ สาธุ เหมือนกันเนาะ เป็นกำลังใจซึ่งกันและกัน แล้วก็ติดตามกันไปเนาะ ดีเนาะ เขาฟังภาษายองได้เนาะ ได้ครับอาจารย์ ฟังได้ เป็น FC ท่านวัดสะโป่งน้อยด้วย อ๋อ เคยจัดรายการด้วยกัน เจ้าเคด้วยค่ะ 96 อะค่ะ อ๋อ ก็เพื่อนกัน ก็คือจัดรายการด้วยกันอยู่ ค่ะ อ๋อ ค่ะ ก็วัดอยู่ใกล้ๆ กัน อ๋อ เหรอคะ อาจารย์ถามท่านได้นะว่าท่านรู้จักโยมแม่อารีไหม อ๋อ ได้ โยมแม่อารีเนาะ เป็นกำลังใจกันนะ บุญรักษา บุญรักษา สาธุ สันทรายมาแล้ว โยมแม่อารี FC ใหม่ ก็ติดตามลำโต้ยกันไป เป็นกัลยาณมิตรที่ดีต่อกัน อู้เอ่ยตักตายเป็นกำลังอกกำลังใจกัน กำลังใจถึงไม่มีตัวตน แต่มีอิทธิพลทั้งผู้ให้และผู้รับ ก็หื้อกำลังใจกันไป เอาละ ศรัทธาญาติโยมตังหลาย พอนาฬิกาเหลือเวลา 5 นาที ก็เอาไว้พบปะกันใหม่ ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจนถึง 10 โมง กับรายการธรรมะกำยอง ตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดง ติดตามกันได้หลายๆ ช่องทาง เพราะว่าจะเป็นทั้งสถานีวิทยุ 104.5 วัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ และก็ทางเฟซบุ๊กของตัวอาตมาภาพเอง ตุ๊ปีแดง พิมพ์เข้าไป พอย้อนหลังได้ ไลฟ์สดทางเฟซบุ๊ก ช่องยูทูบของทางสถานีวัดฝายหิน หรือว่าจะกลุ่มไลน์ต่างๆ ไป มีกลุ่มไลน์ก็กดเข้าไป ไปผ่อ ไปฟังย้อนหลังได้ ก็ติดตามกดไลค์กดแชร์กันไป เป็นกำลังอกกำลังใจกันไป เอาละ สุดท้ายนี้ก็ขอปั๋นปอน อวยพรให้กับศรัทธาญาติโยมกัน ตั้งอกตั้งใจฮับปอนกันเนอะ ตั้งแต่นี้ต่อไปก็ขอให้ศรัทธาญาติโยมจุผู้จุคนจงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอให้สมปรารถนากู้สิ่งกู้ประการ เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอให้เงินต่อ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 เงิน ทำการงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างกายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกัน กู้คนกู้คนเน้อ ขอเจริญ